জীবনত যদি ইয়ান শেষ মাহফিল অয়, রাইত ইয়ান যদি হনো কিয়ল্লাই শেষ রাইত অয়, এডে মাথা মারিলেও, হোয়াল মারিলেও ওয়াজ শুনিবার আর সুযোগ আছে না? আর আছে না সুযোগ? জীবনভর গুনাহ গরি গিয়ো দেরি, জীবনভর গুনাহ। সওয়াব হদিন এডে একখানও লেখি ন ফারে ফেরেশতা। এদিন গুনাহ তোঁয়ার আমলনামাত। কিন্তু আজিয়া রাইত্তান যদি খালেস তওবার নিয়ত গরি, মহব্বত লই যদি বইস্যো দে অয়, মাহফিলর শেষে মুনাজাতর সমত উগ্গা গুরাম এক্কান চোগর ফানির ফোঁটা যদি ফেলাইত গিয়ো দে অয়, জীবনর বিগত গুনাহ বেগ্গিন আল্লায় আজিয়া রাতিয়ে মাফ গরি দিত ফারে। আরেকখানা বড় গরি হঅ না। সুযোগ ইয়ান কি মালাকুল মউত আই গেলে কই আর ফাআ যাইবো না? এলাকার মরতফোয়া মাইয়াফোয়া, প্রত্যেকেরই যার যার অবস্থানত্তুন অইলেও আজিয়ার দুই চাইর হতা উনিবেল্লাই আল্লায় বেক্কুনরে তৌফিক দান গরুক। মাস ইবা অইয়্যে দে রজব মাস। ইবা রজব ইবার বউত ফজিলত, ইন অনরা জুমার বয়ানত বউত হুইন্নন, আঁই এক্কে ন যাইর। রজব ইবার সবচেয়ে বড়, আঁরার কাছে সবচেয়ে বেশি পরিচিত যিয়ানর কারণে, ইয়ান অইয়্যে দে মেরাজুন নবী। মেরাজুন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মেরাজুন নবী, আঁর নবী পাক সরওয়ারে কায়নাত সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যেতিক্কিন আল্লায় মুজিজা দান গরগিল, অলৌকিক ক্ষমতা দান গরগিল, এডের ভিতর সবচেয়ে সেরা সেরা এক্কান মুজিজা, ইয়ান অইয়্যে দে আঁর নবীর মেরাজ। বড় গরি হঅ সুবহানাল্লাহ। অইন্যাইন্য নবী রসুল যারা, প্রত্যেক নবী রসুলরে আল্লায় কম বেশি মুজিজা দান গরগি। এক এক নবীর মুজিজা এক এক রকম, এক এক নবীর মুজিজা এক এক রকম। কোরআন শরীফত এরকম কিছু কিছু মুজিজার হতা আইস্যে, বেগ্গিন ন। মুসা আলাইহিস সালামর মুজিজা, আতর লাডি ইবা যেত্তে জবিনত ফেলাই দিয়ে, فإذا هي حية تسعى। ইবা উগ্গা অজগর সাপ অই ইবা জবিনত চলের। বড় গরি হঅ, সুবহানাল্লাহ। ইয়ান মুসা আলাইহিস সালামর মুজিজা। সাপ উগ্গা, হউয়া, উগ্গা। উতারা 1000 জাদুকর, ইতারা প্রত্যেকেই উগ্গা উগ্গা সাপ ছাড়ি দিয়ে ময়দানত। আর মুসা আলাইহিস সালামর হউয়া, উগ্গা। ইবা উগ্গায় গোডা মাঠর যা আছে, বেগ্গুন খোঁচা খাঁচাই ফেডর ভিতর গলাই লই। আরো বড় গরি ন হইবা না? ইবা হউয়া, উগ্গা। উতারা হউয়া, 1000 জাদুকর, ইতারা যে যা ফাইরগে মাঠত ছাড়ি দিয়ে সাপ। মুসা আলাইহিস সালামর উগ্গায় গোডা মাঠরে সাফ গরি দিয়ে। সুবহানাল্লাহ। ইয়ান মুজিজা। মুজিজা হদে যিয়ান নবী রসুল ছাড়া আর হনো কিয় গরিত ন ফারে, ইয়ানর নাম মুজিজা। সুবহানাল্লাহ। নবী রসুলর মুজিজাত্তুন কিছু কিছু মুজিজা আল্লায় অলি অলরে কারামত আকারে দান গরগি। ইয়ান শুধু আঁর নবীর উম্মতর অলি অল ন, বরং যুগে যুগে যেতক্কুন নবী রসুল, ইতারার জমানার, ইতারার উম্মত অল, আল্লায় ইতারারও অলি দান গরগিল দে, এই অলিয়ে গুনত্তুনও এরকম বিভিন্ন কারামত আছে। আকায়েদে আহলে সুন্নতত সমস্ত উলামায়ে আহলে সুন্নত এ হতার উঅর একমত যে আম্বিয়ায়ে কেরাম আলাইহিমুস সালামর মুজিজা ইয়ানর উঅরও ঈমান আনা ফরিবো, আউলিয়ায়ে কেরামর কারামত ইয়ানর উঅরও ঈমান আনা ফরিবো। সুবহানাল্লাহ। হনোয়ানরে সন্দেহ গরিবার সুযোগ নাই। শুধু ঘটনা বেশকম কি, মুজিজা নবী রসুলর ভিতর প্রকাশ, কারামত আল্লাহর অলিয়লর মাধ্যমে প্রকাশ। সুবহানাল্লাহ। কোরআন শরীফত মুজিজার ঘটনাও আইস্যে, কারামতর ঘটনাও আইস্যে। তইলে মানন ফরিবো না ন ফরিবো? সুলাইমান আলাইহিস সালামর দরবারর যিবা আল্লাহর অলি আছিল, যিবার নাম হযরতে আসিফ বিন বরখিয়া রহমতুল্লাহি আলাইহি। ইবা নবী ন আছিল, ইবা আল্লাহর অলি আছিল। কি আছিল দে? আল্লাহর অলি আছিল। সুলাইমান আলাইহিস সালামে হঅদে, সাবা শহরত্তুন বিলকিস রানী আইয়ের, আঁরে সাবা শহরর এ বিলকিস রানীর সিংহাসনান হনে আনি দিবা? সাবা শহর ইয়ান সুলাইমান আলাইহিস সালামর দরবারত্তুন এক মাসর ফথ। হ মাসর? বড় গরি হঅ না। এক মাসর ফথ। ওই সময়র যানবাহন লই স্বাভাবিকভাবে একজন মানুষ এক মাসে যেদ্দুর দূরত্ব যাওয়া যায়, সাবা শহরত্তুন সুলাইমান আলাইহিস সালামর দরবার এদ্দুর দূরে। হাঁছে না দূরে? বড় গরি হঅ না কেন? সুলাইমান আলাইহিস সালাম যেত্তে হইয়্যে, হনে আনি দিত ফারিবা? জিনে হঅদে, আঁই ফাইরগিয়ুম। আঁরার এডে হদুন জিন ফইর আছে। জিন ফইরর কাছে এহন মানুষ বেশি দুঁরে। জিন বৈদ্য। জিন বৈদ্য, জিন ফইর। উনত্তুন হনো কম-টম কিছু নাই। যা লারি সারিয়েরে যা হাইত ফারে রে। যে হদিন দুই হাইত ফারে। হুজুর, মাল তুলি দিবো হইলে লাখ লাখ টিঁয়া দিবারে রেডি তারা। মাল তুলি দিবো। হ্যাঁ, মাল তুলি দে। হ্যাঁ, তোঁয়ার ঘরত মাল আছে, আঁই তুলি দিয়ুম। এন হইলে, টিঁয়া যেদ্দুন হেদ্দুন দিবো না। হায়, হায়। মাল লাগে দে। এডে ন দে, এডে ন দে হুজুর। মাল দে, মাল দিবো বুলি হইলে। এতাল্লাই তো যুন আছে, উনও যারগই, মালও ন ফার। ঘরত মারিবো দে। মাল দের বুলি হইলে। দুনিয়ার মালর ফিছে যাইলে বেগ্গিন শেষ। খোদার মালর, খোদার নেয়ামতর ফিছে যদি ঢালো, দুনিয়াতও ফাইবা, আখেরাতও ফাইবা। আল্লাহ কবুল গরক। আরেক্কানা বড় গরি হঅ না। সুলাইমান আলাইহিস সালাম জিন অলর যিবা সর্দার আছিল, সিংহাসনর এডোদি 300 মানুষ, এডোদি 300 জিন, দুইডোদি সিংহাসনত 600 সংসদ সদস্য, সুলাইমান আলাইহিস সালামর সিংহাসন, এই বিশাল রাজকীয় সংসদ, 600, 300 জিন, 300 মানুষ, এই বিশাল মজলিসত সুলাইমান আলাইহিস সালামর ডাক, হনে ফারিবা এক মাসর দূরত্বর সাবা শহরত্তুন বিলকিস রানীর সিংহাসন আনি দিবা? সুবহানাল্লাহ। জিন অলর 300র ভিতর একজন লিডার আছে, সর্দার। ইবা হঅদে, আঁই আইন্যুম। হতন সময় লাইবো? হঅদে হুজুর, অনর তো সংসদ অধিবেশন চলের। অনর সংসদ অধিবেশন শেষ গরিবার, মিটিং শেষ গরিয়েরে উডিবার আগে আনিত ফাইরগিয়ুম। বড় গরি হঅ না। এনে কিন্তু দূরত্ব অইলদে এক মাসর ফথ। কিন্তু জিনে আনি দিতে হতন? মজলিস শেষ অইবার আগে। হঅ না। মাতর না হঅ। মজলিস শেষ অইবার। তো মজলিস হতন চলিবো, অধিবেশন যেতন চলে, 1 ঘন্টা, 2 ঘন্টা, 3 ঘন্টা, 4 ঘন্টা, যা অয়। হুজুর, অনর মজলিস শেষ অইবার আগে লই আইস্যুম। সুলাইমান আলাইহিস সালামে হঅদে, এতন সময় আঁই দিত ন ফাইরগিয়ুম। বড় গরি হঅ না। এতন সময়? ও মা, এত তাড়াতাড়ি কি গরা ফরের? বিলকিস রানী তো আইস্তে আরো বউত সময় লাইবো, মাত্র রওয়ানা অইয়্যে দে না। এত তাড়াতাড়ি কে লাগের? সুলাইমান আলাইহিস সালামে হঅদে, আঁই আঁর মজলিস শেষ অইবার ফরে তুঁই আনিবা, এতন নয়, আঁত্তুন ইয়ার আগে লাইবো। ইবা তো আল্লাহর নবী। আচ্ছা, অইন্য জনে যদি ফারে দে অয়, নবীয়ে ন ফারিবো? বড় গরি হঅ না। অইন্য জনে যিয়ান ফারিবো, জিনে যিয়ান ফারিবো, ইয়ান আল্লাহর নবীয়ে ন ফারিবো না? কিন্তু আল্লাহর নবীর মকসদ অইয়্যে দে, মজলিস ইবাত আঁই আল্লাহর অলি অলর পাওয়ার দেহাই দিয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। আরো আগে লাগিবো, আরো আগে হনে আনিবা? কোরআনর ভাষায়, قال الذي عنده علم من الكتاب। যিবার হাছে আল্লাহর আসমানি কিতাবর এলম আল্লায় দান গরগিল, যিবা আল্লাহর অলি বন্নিল, আল্লাহর কুদরতর এলম ফাইল, এলমে লাদুন্নি আছিল। ওই রকম এলমে লাদুনিওয়ালা, আল্লাহর কিতাবর এলমওয়ালা একজন আল্লাহর ওলি ওই মজলিসত। ইবা হঅদে, হুজুর, অনে যদি আঁরে পারমিশন দন দে অয়, অনর দুনুয়া চোগর ফাতা বন্ধ গরি খুলিবার আগে লই আইস্যুম। বড় গরি হঅ, সুবহানাল্লাহ। খুব খেয়াল গরন, আঁর উদ্দেশ্য আরেক্কান। আঁই জাগা ইবাত আইস্যুম। আল্লাহর অলিয়ে হঅদ্দে চোগর ফাতা বন্ধ গরি খুলিবার আগে লই আইস্যুম। জিন অলর সর্দারে হঅদে অনর মজলিস শেষ অইবার আগে আইন্যুম। পাওয়ার হারগান বেশি দেহা যার? ন হঅ। বড় গরি হঅ না। আঁরা আজিয়া বইস্যি দে আল্লাহর অলির উডাইনত। আল্লাহর অলির উডাইনত, হঅ না, আল্লাহর অলির উডাইনত। তো আল্লাহর অলির উডাইনত বইস্যি দে, আল্লাহর অলি কি জিনিস আগে ইয়ান বুঝিবাল্লা হতা ইয়ান টান দি দি। এডে এডে কিল্লা দুঁরদ্দে, জিন ফইরর হাছে, জিন বৈদ্যর হাছে? সমস্ত সমস্যার সমাধান আল্লাহর স্পেশাল রহমত আল্লাহর অলিয়র কদমত আছে। বড় গরি হঅ, সুবহানাল্লাহ। ঝুলিও ঠিক গরি লইবো। থইলে যদি হানা থাকে, এডে উদ্দি দিলেও ইন ন থাইবো, ইন ফরি যাইবো। ঠিল্লে যদি হানা থাকে, ফইরত্তুন ফানি ফুরাইয়ো দেরি। ইন ঘরত যাইতে যাইতে ঠিল্লে নাই, কিয়া তলা হানা। ইমানর তলা, ভক্তির তলা, মুহাব্বতর তলা, বিশ্বাসর তলা যদি হানা থাকে, তো এডে অনরে দিলেও ইন অনর হাছে ন থাইবো, ইন ঘরত যাইতে যাইতে যাইবো গই। ইমান মজবুত গরা ফরিবো। আল্লাহর অলি হারা, অলি হারা? নবী হঅদে ময়দানে মাহশরত হদুগ্গুন আল্লাহর বন্দা ইতারা হাশরর ময়দানত উডিবো। ওই বন্দাগুনল্লাই আল্লাহর পক্ষত্তুন কুদরতি ব্যবস্থাপনায় ময়দানে মাহশরত ইতারাল্লাই হদুন মিম্বর তৈরি গরিবো। কি তৈরি গরিবো? হাশরর ময়দানত তো মানুষ বেগ্গুন লেংটা লেংটা দুঁরিবো, নফসি নফসি দুঁরিবো। আঁরা অনরা বেগ্গুন এক একজন এক এক অবস্থাত। কিন্তু আল্লাহর অলি অল ইতারা লেংটা লেংটা ন দুঁরিবো। আঁর নবী হঅদে, লাহুম মানাবিরুম মিন নূরিন। আল্লাহর কুদরতর ব্যবস্থাপনায় ইতারাল্লাই ময়দানে মাহশরত আল্লায় হদুন নূরর মিম্বর বানাইবো। সুবহানাল্লাহ। মসজিদত খতিব সাবে খুতবা দেদে, মিম্বর হদিন নাই? কি হয়, ইনরে মিম্বর ন হয় না? আঁরা জুমার দিন খুতবা দেদে। এই মিম্বর যিনত বইয়ে, বইত্তারে বইবার থাক আছে। আল্লাহর অলি অলল্লাই আল্লায় নূরর সিঁড়ি বানাই, থাক বানাই, আউলিয়ায়ে কেরাম অলরে ময়দানে মাহশরত ইতারার এই মিম্বরত বওয়াইবো। বড় গরি হঅ। লাহুম মানাবিরুম মিন নূরিন ইয়াগবিতুহুমুন নাবিয়্যুন। হাশরর ময়দানত ইতারাল্লাই যে এন্তেজাম, ইতারার এই শান ও মান, এগিন দেখি আল্লাহর নবী অল ইতারার ভিতরে ভিতরে ফইজ্জন্ত ঈর্ষা আইবো, গিবতা আইবো। আহা, কেন ইজ্জত আল্লায় তানারে দান গরিগিয়ে হই। অনেক সময় বাফে যেন ফুতর সম্মান দেখিলে বাফে নিজত্তুনও এক্কান ঈর্ষা আইয়ে, আর আঁর ফুত হত্তর গিয়ে গই। সুবহানাল্লাহ। নবী রসুল অলর শান আলাদা, ইতারার ওয়াইন্যে হনো কিয় ন অইবো। তারপরেও আল্লাহর অলি অলল্লাই যিয়ান মর্যাদা থাকিবো, ইয়ান দেহনর বাদদি আম্বিয়ায়ে কেরাম গিবতা গরিবো, ইতারা ইয়ান আরজু গরিবো। এই অবস্থাত আউলিয়ায়ে কেরাম অলর শান মান ময়দানে মাহশরত থাকিবো দে। সাহাবায়ে কেরাম হঅদে, ইয়া রাসূলুল্লাহ, যারা এই ধরনর শান মান ফাইবো, ইজ্জত সম্মান ফাইবো, নূরর মিম্বর যারাল্লাই থাকিবো, এই সমস্ত আল্লাহর বান্দাগুন হারা? সুবহানাল্লাহ। আঁর নবী হঅদে এগুন হারা হইত্তারো নি? ইতারা হনো তাবিজ দোয়া, বৈদ্য কবিরাজ, বান টোনা, কুফুরি কালাম, ইসলামী শরিয়ত বিরোধী হনো ধরনর তাবিজ দোয়াত ইতারা বিশ্বাস ন গরে, ইতারা আল্লাহর উঅর ভরসা গরে। বড় গরি হঅ সুবহানাল্লাহ। জিন ফইর, জিন বৈদ্য, ইতারাত্তুন বউত কিছু আছে। কিন্তু আল্লাহর অলি অল ইতারা কিছু ন দে। ইতারার হাছে গেইয়ো, ইবা যদি জিন্দা অলি অয়, জাহেরি অলি অয়, এনে এক্কানা গরি মাথাত আতান বুলাই দিয়ে যা, যা হইয়্যি গম অই গিয়ে গই। আর এক্কানা বড় গরি হঅ না। যা হইয়্যি গম অই গিয়ে গই। এবেলা অনে যদি মনে মনে হন দে, আঁরে যা হইয়্যি, উগ্গো তাবিজও ন দিল, এক বোতল ফানি ন দিল, এক্কান হালা উতো বাঁধি ন দিল, উগ্গো তেল বরা ন দিল, যা হইয়্যি, এনকে আর তো কিছু অইবো নে। তো মনে মনে যে মাত্র বিশ্বাসর ঘাটতি ছিদ্র গরি দিয়ো, এডে তোঁয়ার হাম আর ন অয়। আল্লাহর অলি অলর ব্যাপারে ইমান আকিদা থাআ ফরিবো দে। আল্লাহর অলি তারা এন ভাবে আল্লাহর হাছে কবুল অইয়্যে দে। আল্লাহ হঅ দে, "وإن سألني لأعطينه।" তুই এতদিন হাজার হাজার ডাক্তার, বৈদ্য, কবিরাজ শেষ গরি গেছে, তুই ফোয়া ন ফস। আল্লাহর অলিয়ে তোল্লা এক্কানা গরি হইয়্যে দে, আঁই তোরে ফোয়া দি দি। এডে তুই চিন্তা গরি কুলফাতি নয়, এন কেন অইয়্যে? এন হইবার হনো সুযোগ? হঅ না, এন হইবার হনো সুযোগ? কিয়া, আল্লাহর অলি অলর ক্ষমতা, আল্লাহর অলি অলর কারামত, ইয়ান আল্লাহর কুদরতর বহিঃপ্রকাশ। ইতারা নিজরার ক্ষমতা দি গরে দে নয়, ইতারা আল্লাহর ক্ষমতায় গরে দে, ইতারা নিজরায় ফোয়া দে দে নয়, আল্লাহত্তুন হইয়েরে লই দে দে, বড় গরি হঅ সুবহানাল্লাহ। হাদিস শরীফত আঁর নবীয়ে হঅর দে, আল্লাহর কুদরতর জবানর হতা, "وإن سألني لأعطينه।" যিবা আঁর বন্ধু বনি যায়, আঁই আল্লাহ ইবার কুদরতর, আঁই ইবার কুদরতর চোখ অই যাই, ইবার কুদরতর হান অই যাই, ইবার হানে ইয়ানে উনে দে, আঁই আল্লাহর কুদরতর হান দি উনি। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহর অলি ইবার চোগে চাআ দে, ইবে নিজে চোগে চাআ দে নয়, ইবার চোগর পাওয়ার আল্লাহ হঅ দে আঁর কুদরতর চোগর পাওয়ার বনি যায়। ইয়া বলে, কি মেশিন হুদুম বাইর অইয়্যে দে, ফোয়া অইবার আগদি হই দিত্তারে বলে। ছেলে নে মেয়ে। ছেলে নে মেয়ে। এন হইত্তারে বলে। এ ডাক্তারি মেশিন হুদুম বাইর অইয়্যে দে বলে। কম্পিউটার। তো ডাক্তারি মেশিনে গুনে কেনে হইত্তারে ফোয়া অইবো তাইজ্জে মার ফেডর ভিতর? ইয়া হইত্তারে দে না? আগত্তুন হইত্তারে। কি অইবো ইয়ান? উগ্গো মানুষর ব্রেন দি বানাইয়্যে দে মেশিন। ইবা যদি মার ফেডর ভিতর চেক গরিয়েরে, ইবা ক্যামেরা মারিয়েরে, যেভাবে যেভাবে মারা ফরে মারিয়েরে, চাইয়েরে যদি হয় যে ইবা মরদ ফোয়া বা মাইয়া ফোয়া অইবো। আল্লাহর অলিয়ে যেত্তে চোগে চায়, ইবা ক্যামেরা ইবাত্তুন আরো হাজার গুণ পাওয়ার বাড়ি যায়। বড় গরি হঅ। তাইলে আল্লাহর অলি অলর দরবারত গেলে মানুষ মুখে কিছু হইবার আগে আল্লাহর অলিয়ে বেগ্গিন হোয়া শুরু গরে। বড় গরি হঅ সুবহানাল্লাহ। ইন কুদরতি পাওয়ার। ইবার চোখ আল্লাহর কুদরতর চোখ বনি যায়, ইবার হান আল্লাহর কুদরতর হান বনি যায়, ইবার আত ইয়ান আল্লাহর কুদরতর হাত বনি যায়, ইবার ফা আল্লাহর কুদরতর ফা বনি যায়, ইবে জবানদি কিছু হইলে ইয়ান উয়ারে উয়ারে আল্লায় ফুনে। বড় গরি হঅ সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম। ঈদে মিলাদুন নবী। জিন্দাবাদ। উলামায়ে আহলে সুন্নাত। জিন্দাবাদ। এডে অলি অলর ব্যাপার। ইয়ানত এডে আঁরা অনরার জ্ঞান হারাইবার হনো সুযোগ নাই। জ্ঞান হারাইবার সুযোগ নাই। সুলাইমান আলাইহিস সালামর দরবারত যিয়ান সিংহাসনত্তুন আইন্যি, ইয়ান বিলকিস রানীর সিংহাসন, ইবা উগ্গো দেশর রানী তো। ইয়ান হনো বাদ দি উডানত ফেলাই ন রাখে। ইয়ান রাজ দরবারর ভিতরে এন জাগাত রাইক্যে, জাগা ইয়ানত, রুম ইয়ানত ফোঁছতে এন্দি সামনেদি সাতখান দরজা পার অই যন ফরে। সুবহানাল্লাহ। হন দরজা? সাতখান দরজা। সাতখান দরজা পার অই একেবারে ভিতরর রুম যিবা, ইবেত বিলকিস রানীর সিংহাসন। আল্লাহর অলিয়ে হঅ দে, আঁই চোগর ফাতা বন্ধ গরি খুলিবার আগে লই আইস্যি। আগে লই আইস্যুম হইতে দেরি, فلما رآه مستقرا عنده। সুলাইমান আলাইহিস সালাম হতা চলের, এই মুহূর্তর ভিতরে দুনুয়া চোখ বন্ধ গরি খুলিবার আগে বিলকিস রানীর সিংহাসন 1000 মাসর দূরত্বত্তুন আল্লাহর ওলিয়ে আল্লাহর নবীর সামনে আনি দিয়ে, সুবহানাল্লাহ। যাইল হঁত্তে, দরজা খুলিল হঁত্তে, আনিল কেনে? ইয়ান কি হাঁদত গরি আনিল না কেন গরি আনিল? আল্লায় হদে তোরা আঁর অলিঅলর ব্যাপার ইন লই গবেষণা গরি কুলফাতি ন। কারণ আঁর অলিঅলর ব্যাপার এগিন আঁই আল্লাহর কুদরতর খেলা। বড় গরি হও সুবহানাল্লাহ। আঁরার হাম অইয়ে দে মানন। আঁরার হাম অইয়ে দে মানন। বিশ্বাস গরন। বিশ্বাস গরন। কোরআন শরীফত এরকম আল্লাহর অলিঅলর ঘটনা বউত আছে। ইন অনরা বউত জানন, উইন্নন। আঁই এত্তুন শুধু উগ্গা রেফারেন্স টানি দি। আল্লাহর নবী রসুল অলর মুজেজা এগিন যেন বিশ্বাস গরি, আল্লাহর অলিঅলর কারামত এগিনরেও কি গরা ফরিবো? বিশ্বাস গরা ফরিবো। তবে ঠাডাল ফরি বোগা মরের, ফইরে হদ্দে আঁর কেরামতি। এন্ডিক্যা হদিন কেরামতি আছে। মূলধন নাই, আসল যোগ্যতা নাই, ভান ধইরগি। এরকম হদুন আছে না নাই? ইতারা প্রকৃত আল্লাহর অলি নয়, হনো না হনো ভাবে এক্কান শক্তি অর্জন গরিয়েরে কিছু আশ্চর্য ঘটনা দেহায়, মানুষর হাছে অলি ধারণ গরি, আসলে ইবা আল্লাহর অলি নয়, এন্ডিক্যা হদুন সমাজত আছে। ইতারা যদি ফানির উঅরদি বাইও যায়, উড়ি আঁডি আঁডি যায়, আকাশর উঅরদি উড়ি উড়িও যায়, আশ্চর্য কিছু দেহাইয়ে দে, ইবারে আল্লাহর অলি হোয়া ন যাইবো। ইবারে আল্লাহর অলি হোয়া ন যাইবো। খুব ভালা গরি খেয়াল গরন। কোরআন শরীফত এক্কান ঘটনা আছে, মুসা আলাইহিস সালামর জমানার ঘটনা। মুসা আলাইহিস সালাম যেত্তে ওডে তুর ফাআরত আল্লাহর দরবারত গিয়ে গই রে, আল্লাহর পক্ষত্তুন কিতাব নাজিল অর, আল্লাহর লই কথাবার্তা চলের। 30 দিনর লাই গিয়ে গই রে, আরো 10 দিন বাড়ি 40 দিনর ঘটনা। এই সমত মুসা আলাইহিস সালামর কওমর উগ্গা মানুষ, ইবার নাম আছিল দে সামেরি। ইবার নাম কি? সামেরি। সামেরিয়ে মেডি দিয়েরে গরুর ছা উগ্গা বানাই। মেডি দি গরুর ছা উগ্গা বানাই, ইবার ভিতরে আর হদিক্কিন মেডি গলা দি, গলা দিয়ে মাত্তর এই মেডি দি বানাইয়ে দে গরুর ছা, ইবা জিয়াতা অইয়েরে আম্বা আম্বা গরের। নাউজুবিল্লাহ। সামেরিয়ে যেত্তে মেডি দি বানাই, গরু ইবার ভিতরত্তুন মাত বাইর গরি গিয়ে, ইবা আম্বা আম্বা গরের। উতারা বনি ইসরাইলর মানুষ যুন কওমর আছিল, ইতারা হদ্দে, ইয়া, মুসা আলাইহিস সালাম এডে যেডে খোদার লগে হতা হইতে গিয়ে এডে খোদা নাই। খোদা এডে আঁর গরুর ছা ভুতুর গইল্লো গই। নাউজুবিল্লাহ। এহন কওমর মানুষ অল বেগ্গুনে বেলাই ইবারে ফুজা গরের। গরু ফুজা গরের। ইন ঘটনা বউত লম্বা, মাজত্তুন হতা টানির দি। মুসা আলাইহিস সালাম যেত্তে আইস্যি, ইন লই বউত হতাবার্তা। মুসা আলাইহিস সালাম এক পর্যায়ে সামেরিরে ডাইক্যে। হদ্দে তুই ইবাত্তুন মেডি দি বানাইয়ে দে আওয়াজ, গরুর ছা, ইবাত্তুন আওয়াজ কেনে বাইর গইল্লি? আওয়াজ কেনে বাইর অইল হঅ চাই, রাজগান হঅ চাই। হদ্দে আঁই অনর হাছে যেত্তে জিব্রাইল আইস্যিল একবার, আঁই জিব্রাইলরে দেইক্যিলাম, জিব্রাইল ঘোড়া যিবাত চড়ি আইস্যিল। ঘোড়া ইবা যে জাগাত কদম ফেলার, জাগা ইয়ানত এক এক্কান তাসির আঁই দেইক্যিলাম। জিব্রাইল যে ঘোড়ার উঅরে উইট্যি, ঘোড়ার কদম যে মেডিত ফইরগি, মেডি ইয়ানত আঁই ঘোড়ার কদমর এক্কান তাসির ফাইলাম। আঁই এই কদম ফইরগে দে জাগা ইয়ানত্তুন এক মুঠ মেডি লই ফেলাইলাম। মেডি ইন দিয়েরে আঁই যিয়ান চাই ইয়ান গরিত ফারি। বড় গরি হঅ, সুবহানাল্লাহ। ইবার তো হনো যোগ্যতা নাই। মূল জিনিস অইয়ে দে জিব্রাইল আলাইহিস সালামর ঘোড়ার খুরর লই বাইজ্জে দে মেডি। সুবহানাল্লাহ। তো আঁরার সমাজত বউত আছে দে, হনো না হনো ভাবে এক্কানা কিছু এই সেই গরি জাহির গরে, মনত রাখিবান। আশ্চর্য কিছু জাহির গরিলে ইবা অলি নয়। অলি হন? আঁর নবীয়ে ঘোষণা দের, অলি, الذين إذا رؤوا ذكر الله। আল্লাহর অলি এদে ওই সমস্ত আল্লাহর বান্দা, যারার সামনে গেলে, যারার মিক্কে চাইলে, যারারে চাইবার ওয়ারে ওয়ারে আল্লাহর কথা মনত ফরে, বড় গরি হঅ সুবহানাল্লাহ। যারার সামনে বইলে, যারার মিক্কে চাইলে, হার কথা মনত ফরে? আল্লাহর কথা মনত ফরে। যারার মজলিসত বইলে দুনিয়ার কথা মনত ন থাকে, বউফুয়ার কথা মনত ন থাকে, যারার সামনে বইলে, যারার চেহারার মিক্কে চাইলে আল্লাহর কথা মনত ফরে, আখেরাতর কথা মনত ফরে, এগুন অইয়ে দে আল্লাহর অলি। বড় গরি হঅ সুবহানাল্লাহ। আঁরার সমাজত আল্লাহর অলি আছে বউত। আল্লাহর অলি অলরে আঁরাত্তুন মহব্বত গরন ফরিবো। আল্লাহর অলি অলর মহব্বত, ইয়ান প্রকৃতপক্ষে আল্লাহরে মহব্বত গরন। বড় গরি হঅ সুবহানাল্লাহ। আজিয়া সে মহান আল্লাহর অলির উড়াইনত মহান অলির দরবারর এক্কান মাদ্রাসার সভা। এই সভা ইয়ান এলাকাবাসী বেক্কুনল্লা এক্কান বড় উসিলা। আল্লায় বেক্কুনরে এই মাদ্রাসা ইয়ানত জাফাই ফরিবেল্লাই, যার যার তৌফিক অনুসারে আল্লাহর অলির মহব্বতত বেক্কুনরে আগাই আইবেল্লাই আল্লায় তৌফিক দান গরক। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। কোরআনে পাকত অনেক অনেক মুজেজার হতা আছে। মুসা আলাইহিস সালামর অনেক মুজেজা। ফাত্তরত বাড়ি মাইরগি, বারুয়া ঝর্ণা তৈরি অই গিয়ে। সুবহানাল্লাহ। দরিয়াত নীল নদত লাডি দি বাড়ি মাইরগি, বারুয়া রাস্তা অই গিয়ে গই। সুবহানাল্লাহ। ইন আল্লাহর নবী অলর মুজেজা। ঈসা আলাইহিস সালামরে হদিন মুজেজা আল্লায় দান গইরগি। ঈসা আলাইহিস সালামে হদে, إني أبرئ الأكمه والأبرص وأحيي الموتى بإذن الله। আঁই আল্লাহর হুকুমে আঁধারে, জন্মর আঁধারে আঁই চোখ ফিরাই দিত ফারি। সুবহানাল্লাহ হঅ না। জন্মত্তুন আঁধা, দুনিয়া হনদিন চোগে ন দেখে, এরকম আঁধারে আঁই চোখ ফিরাই দিত ফারি। আঁই কুরুশ বিয়ারাইম্মারে সাদা চর্মরোগ, গোডা শরীর সাদা অই যাগই দে এরকম সাদা বিয়ারাইম্মারে আঁই ভালা গরি দিত ফারি। আঁই মরা মানুষরে আল্লাহর হুকুমে আবার জিন্দা গরি দিত ফারি। ইন গরেদ্দে আল্লাহর নবীয়ে, কিন্তু ক্ষমতা হার? আল্লাহর। وأنبئكم بما تأكلون। তোঁয়ারা কি হাইয়ের আইস্যো, আর সাম্মে আইস্যো দে কি হাইয়ো? হনে কি কি হানা হাইয়ো এগিন আঁই হইত ফারি। وأنبئكم بما تأكلون وما تدخرون في بيوتكم। ঘরর মইধ্যে তোঁয়ারা আবার আজিন্নে হাইবার লাই কি কি জমা গরি এরি আইস্যো, ইয়ানো আঁই হইত ফারি। ইন হদ্দে হনে? আল্লাহর নবী ঈসা আলাইহিস সালাম। আল্লাহর নবী। ইন যেগিন হইলাম, ইন এক্কানত্তুন এক্কান আশ্চর্য ঘটনা। কিন্তু আল্লায় যেত্তে দয়া গইরগি, আল্লায় যেত্তে কুদরতি পাওয়ার দান গইরগি, ইয়ান আল্লাহর নবীল্লাই বড় সহজ অই গিয়ে গই। বড় গরি হঅ সুবহান। এইভাবে সমস্ত নবী রসুল অলর মুজেজা, এক এক জামানার নবী রসুল এক এক রকমর মুজেজা ফাইয়্যে। আখেরি নবী সাইয়্যিদুল মুরসালিন ইমামুল আম্বিয়া নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় সর্বশেষ নবী, আখেরি নবী বানাই ফাটাইয়্যে দে। আল্লায় মাহবুব নবীরে আগর নবী রসুল অলর যেই সমস্ত মুজেজা আছিল, এই মুজেজা এগিন বেগ্গিন আঁর নবীরে দান গইরগি। মুজেজা এগিন দনর বাদদি আল্লায় স্পেশাল হদিন মুজেজা আঁরার নবীরে দান গইরগে দে, যেগিন আল্লায় হনো নবী রসুলরে দান ন গরে। সুবহানাল্লাহ। এর ভিতর স্পেশাল এক্কান মুজেজা, ইয়ানর নাম মেরাজ। ইয়ানর নাম মেরাজ। নবী দামি অইয়্যে দে ন, নবী ইবার উম্মত অনর হারনে আঁরাও দামি বন্নি। নবী মেরাজত গিয়ে আল্লাহর লই দিদার অইয়্যে। নবী মেরাজত গিয়ে আল্লাহর লই কালাম অইয়্যে। কিন্তু নবী এডে মেরাজত আরশ আজিমত নবী আঁরা উম্মত অলরে ন ভুলে। উম্মত অলরে? আজি আঁরা না ভুলি রই। বাড়িঘাটত মিলাদুন নবীর মাহফিল চলের, এলাকাত মিলাদুন নবীর মাহফিল চলের। নবীর মিলাদত আইবার তোঁয়াত্তে সময় নাই। কিন্তু এই নবী ছাড়া তো বাঁচিবার হনো উপায় নাই। নবী ছাড়া নেই সাহারা, জানো দুনিয়াওয়ালা, নবী ছাড়া নেই, জানো দুনিয়াওয়ালা, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নেই সাহারা। এন মেরাজর মাস চলের। নিজর এলাকাত মিলাদুন নবীর মাহফিল চলের। কিন্তু তারপরও আইস্তো মনে ন হদ্দে বউত মানুষ আছে না নাই? তো অনে ন আইলে কি নবীর হন্দি কমি অইবো না? অনে ন আইলে কি মিলাদুন নবীর শান হন্দি কম অইবো না? ইয়ান তো আঁরা নিজরারে দামি বানাইবার মাহফিল। আল্লাহ কবুল গরুক। আর এক্কানা বড় গরি হঅ না। এই নবী তো আঁরার দুনিয়ার জগতত, কবরে, হাশরে, ফুলসেরাতে, সর্ব জাগায় এই নবী তো আঁরার আপন। ঠিক কি না? বড় গরি হঅ না। ইয়া তো আঁরা সংসারর লাই বউত কিছু গরি। বউ, ফোয়া, নাতি, ফুতি, ঘর দুয়ার, জাগা জমিন, ব্যবসা বাণিজ্য, এগিনর লাই আঁরার জীবন শেষ অই যার। সারা দিনর হামানি বেগ্গুন বউ ফোয়ার ফিছে খরচ গরির, গোডা মাসর হামানি বেগ্গুন বউ ফোয়ার ফিছে খরচ গরির। দিন ধর্মর হামত 100-500 টিঁয়া দিতে হইলে গা কাঁপে। মিলাদুন নবীর লাই 500 টিঁয়া দিতে হইলে গা কাঁপে। নবীর বাগান এক্কান দিনর প্রতিষ্ঠান মাদ্রাসা, ইয়ানর লাই এক্কানা কিছু চাইলে গা কাঁপে। অথচ হামত লাগিবো তো এগুনে না। ঠিক না বেঠিক? পরিবাররে খাবাইবান, বড় ভালা হাম। ছেলে মেয়ের মুখত খানা তুলি দিবান, বড় ভালা হাম। এগিনো অনর নেক আমল, এগিনো এবাদত। আঁই মানা ন গরির, কিন্তু মনত রাখিবান, অনে ইমানদার মুসলমান। শুধু বেগ্গিন জাগা সম্পত্তি গাড়ি বাড়ি বেগ্গিন বউ ফোয়ারে টাল মারি দি গেলান, অনে হাইল্লাতে কবরত গেইয়ন গই, কিন্তু এডে যনর ফরে আফসোস গরিবান, হায়রে আঁই দুনিয়াত থাইকতে কেন আল্লাহর ফথত কিছু খরচ গরি ন আইলাম। ইয়ান আফসোস গরিবান। অনে ন দিলে মাদ্রাসা ইয়ান বন্ধ অই যাইবো গই, এরহম নয়। হঅ না, এরহম? অনে একজনর কারণে অনে ন দিলে মাদ্রাসা বন্ধ অই যাইবো, এন্দিক্কে নয়। কিন্তু অনে ঠকি যাইবান। অনে? আল্লাহ হদ্দে, وأنفقوا مما رزقناكم من قبل أن يأتي أحدكم الموت. আল্লাহ একবারে ভাঙ্গি ভাঙ্গি হঅর কোরআনত, ও আঁর ইমানদার বান্দা, মরতফোয়া মাইয়াফোয়া, أنفقوا مما رزقناكم, তোঁয়ারা খরচ গরো। হত্তুন গরিয়ুম আল্লাহ? আল্লাহ হদ্দে তোঁয়াত্তুন নয়, আঁই তোঁয়ারে দিই দেত্তুন খরচ গরো। আল্লাহ কেনগরি হঅর? مما رزقناكم, তোঁয়াত্তুন নিজত্তুন দেয়া ন ফরিবো। আঁই তোঁয়ারে যেগিন রিজিক দান গইর্গি, এত্তুন দান গরো, এত্তুন খরচ গরো। এহন অনে হইবান হুজুর, আঁই হষ্ট গরি, মিন্নত গরি বিদেশ যাই, ফইসা হরি হামাই। আঁই জীবনভর চঅরি গরি, রাইত দিন হষ্ট গরি ফইসা হামাই। আঁই রাইতে দিনে উদিনে বারিশে ব্যবসা বাণিজ্য গরি, দোয়ানদারি গরি ফইসা হামাই। ইন তো বেগ্গিন আঁর হামানি, আল্লায় হত্তুন দিয়ে? মনে মনে যদি এরকম খেয়াল গরন, ইয়ান গলত অইবো। কিয়া? অনে যদিও হামাই গরিগ্যোন ফইসা, বিদেশ যাই হামাইয়ন, দেশত হামাইয়ন, চঅরি গরি হামাইয়ন, ব্যবসা গরি হামাইয়ন, এ হতা মনত রাখিবান, অনর গলতি যা আছে ইন বেগ্গিন আল্লায় দয়া গরি অনরে দিয়ে দে। ঠিক না বেঠিক? ইন অনর হামানি আছে, ইয়ান অনে উসিলা অইয়ন দে। বিদেশ অনে গেইয়ন দে, কিন্তু দিয়ে দে হনে? বড় গরি হঅ না। অনে জবিনত আল গরিগ্যোন দে, কিন্তু দিয়ে দে হনে? অনর ডেইক্যা বউত জনে আল গরিগ্যে, অনর এডে হানিয়ে হানিয়ে 100 আরি অইয়ে, আর জনত্তুন 20 আরিও নয়। দেদ্দে হনে? অনর ডেইক্যা এক্কো ডেইক্যা দোয়ানদারি, অনর মতো আরো 10 জনে গরের, ইতারা ফইত্তে দিন ঘরত যাইবার সমত হোয়ালত সোয়ার হার, আজি দিনভর তো 500 তো বেশি ন ফারি, অনর দোয়ানত কাস্টমার বিদায় গরি উড়াইন ন ফাইত্তো লাইগ্যোন, অনো দোয়ানদারি গইত্তো লাইগ্যোন, আর জনো গরের, কিন্তু অনর ব্যবসাত বরকত দেদ্দে হনে? চাকরি গইত্তে লাইগ্যোন, চাকরির এই শক্তিয়ান দিয়ে দে হনে? অনে বান্দা যদিও উসিলা, কিন্তু অনে বান্দায় যেদ্দিগিন হামাইতো লাইগ্যোন, ইন বেগ্গিন স্পেশালি আল্লায় দয়া গরি অনরে দান গরিগ্যে দে। অনে যদি মনে মনে চিন্তা গরন, আঁই চঅরি গরি, আঁই 3 লাখ টিয়া বেতনত চঅরি গরি, উন আঁই হষ্ট গরি হামাইদ্দি, নয়, নয়, নয়। আল্লায় যদি এক্কানা গরি দয়াগান তুলি লই ফেলায়, অনে সব কিছু ঠিক আছন, অনর মাথার ব্রেইনর স্ক্রু এক্কানা বেঁহা গরি দিয়ে। হঅ না? এক্কানার মাথার স্ক্রু কি গরি দিয়ে দে? আতও ঠিক আছে, ঠেংও ঠিক আছে, ফরালেহাও ঠিক আছে, শরীলর গা কুত্তর বেগ্গিন অদে অদে আছে, চেয়ার টেবিলও আছে, আল্লায় কিচ্ছু ন লারে, বেগ্গিন অদে অদে। আল্লায় হদে এক্কানা গরি উদো স্ক্রু এক্কা লারি দে। এক্কানা ঢিল গরি দিয়ে, তো ঢিল গরি দিয়ে ইতার মাথা লড়ি গিয়ে। মাথা কি গিয়ে? মাথা যেত্তে লড়ি গিয়ে, ইতে বউরে ডাকেদ্দে খালা, বাফরে ডাকেদ্দে শালা। তো ইতার আর শরীর লইবো না? গেইটত্তুন ধাক্কা দি বাইর গরি ন দিবো? ফল সল দূর। তুঁই 3 লাখ টিক্কা বেতনর অহংকার গরগিলা দে। তোঁয়ার 3 লাখ টিয়ার বেতনর মুহূর্তত তোঁয়ার দায়িত্ব চঅরি মুহূর্তত গিয়ে গই, আল্লায় শুধু স্ক্রু এক্কানা গরি ঢিলা গরি দিয়ে দে। বড় গরি হঅ না, নাউজুবিল্লাহ। তইলে ইয়ান এক্কানা বুঝিবাল্লা হইদ্দি। আঁরা যে যেভাবে হামাই না কেন, আঁরার সমস্ত আয় উপার্জন, এগিন আঁরারে আসলে দেদ্দে হনে? বড় গরি হঅ না, দেদ্দে হনে? তাহলে আল্লাহ হদে, "ওয়ানফিকু মিম্মা রাযাকনাকুম।" আঁই আল্লায় তোঁয়ারারে দিয়ি দেত্তুন, তোঁয়ারা আঁর ফথত খরচ গরো। মিন ক্বাবলি আন ইয়াতিয়া আহাদাকুমুল মাউত। আল্লায় হদে, তোঁয়ারার হাছে মউত আইবার আগে খরচ গরো। মউত আইবার আগে খরচ গরো। প্রত্যেকর লাই মউত নির্ধারিত আছে। তো মউত ইয়ান আইবার আগে খরচ গরা ফরিবো। কিয়া? মউত আই গিয়ে গই, জীবনভর কৃপণতা গরিগ্যো। তোঁয়ার আতদি ফানি ন গলে, এত বুঝনর ফরেও তোঁয়ার আতদি হনোদিন টিঁয়া বাইর নয়, দান সদকা বাইর নয়। জমাইয়্যো খালি, জাগা কিন্নো, বিল্ডিং গরিগ্যো। দিন ধর্মর হাজত খরচ গরিবার তোঁয়ার ইচ্ছা নয়, কিন্তু মউতর বিছানাত যেত্তে তুঁই শুই যাইবা গই, তখন তুঁই আফসোস গরিবা, লাউলা আখারতানি ইলা আজালিন কারিব ফাআসাদ্দাকা ওয়া আকুম মিনাস সালিহিন। আল্লাহ রে, আঁরে এক্কানা মউত্তান এক্কানা গরি দেরি গরি দঅ না, আধা ঘন্টা সময় বাড়াই দঅ না, আঁই আঁর সম্পদ বেগ্গিন দান গরি দিম। ইয়া তো এক্কান 1000 টেক্কি নোটও বাইর নঅর। মউতর বিছানাত যেত্তে যাইবো, বান্দা ইবা এত্তে দুনিয়াও দেখিবো, আখেরাতও দেখিবো। মউতর বিছানাত। তো বান্দা ইবা এত্তে যেত্তে আখেরাত দেখের, ইতার গাইতে আফসোস গরের দে, খোদা আঁই গইল্লাম কি? আঁই তো বেগ্গিন বউ ফোয়া জাগা সম্পদ বেগ্গিন দি গেলাম। আঁই তো নিজর লাই কিছু ন গরি, ইতে আফসোস গরি হইবো দে, খোদা, আঁরে এক্কানা গরি সময় দঅ না। মালাকুল মউত আই গিয়ে গই। মালাকুল মউত আই গিয়ে গই, সাকারাত চলের। আল্লাহর কাছে আরজু গরের দে, লাউলা আখারতানি ইলা আজালিন কারিব। আল্লাহ, আঁরে এক্কানা গরি টাইম দঅ না। ফাআসাদ্দাকা ওয়া আকুম মিনাস সালিহিন। ও খোদা, বেগ্গিন মসজিদ মাদ্রাসাত দিম। কিন্তু আর দিবার সুযোগ, হঅ না, আর দিবার সুযোগ। নবীয়ে হঅদে, তোঁয়ারা ধন দৌলত ইন জোয়ান থাকতে বাড়ো, জোয়ান থাকতে ইন দান সদকা গরো। কিয়া? যে সমত মউতর টাইম আই গিয়ে গই, বুড়ো অই গিয়ো গই, তোঁয়ার হতা ফোয়াছায় আর ন উনিবো, এই সমত তুঁই আর দান গরিবার সুযোগ নাই। এতল্লাই জোয়ান অবস্থাত দান গরন ফরিবো। রগ বল থাকতে, আঁই হামাইর, আঁই খরচ গইজ্জুম, বাধা দিবো হনে? ঠিক না বেঠিক? মনত রাখিবান, আঁরা বউ ফোয়াল্লাই খরচ গরিদ্দে ইনও এবাদত, ইনও সওয়াব। কিন্তু ইনর ফাশাফাশি আল্লার দ্বীন ধর্মর লাই, কোরআন হাদিসর বাগানর লাই আঁরা ইমানদার অলত্তুন খরচ গরন ফরিবো। ঠিক না বেঠিক? মাদ্রাসা, মসজিদ, এগিন কি হিন্দু অলে গরিবো না? ইন কি বড়ুয়া অলে গরিবো না? ইন মুসলমান অলে গরিবো। আল্লাহ বেক্কুনরে মাদ্রাসা ইয়ানরে বুকত রাখিবার তৌফিক দান গরো। সাইধ্য মতো দান সদকা গরি, সাইধ্য মতো দিয়েরে মাদ্রাসা ইয়ানরে উন্নত গরিবার লাই আল্লাহ বেক্কুনরে তৌফিক দান গরো। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। نسیم جانب بطحا گذر کن، ز احوال حبیبی را خبر کن۔ সালাতুন ইয়া। ببری جان مشتاقم و در آنجا، نثار روضهٔ خیر البشر کن۔ সালাতুন ইয়া। مشرف گرچه شد جامی ز لطفش، خدایا ای کرم بار دیگر کن۔ সালাতুন ইয়া। توئی سلطان عالم یا حبیبی، ز روی لطف سوی من نظر کن۔ সালাতুন ইয়া। হাদিস শরীফত আইস্যে দে, السخي حبيب الله۔ السخي حبيب الله। দানশীল বান্দা আল্লার বন্ধু। দানশীল বান্দা আল্লার বন্ধু। আল্লার বন্ধু। শব্দ আঁর নবীয়ে ব্যবহার গইজ্জে দে হাবিবুল্লাহ। ইবা যেন তেন শব্দ নয়। হাবিবুল্লাহ ইবা আঁর নবীর স্পেশাল উপাধি। হাবিবুল্লাহ ইবা আঁর নবীর স্পেশাল উপাধি। কিন্তু আঁর নবীয়ে শব্দ ইবা উম্মতর যারা দানশীল, ইতারার ব্যাপারে আঁর নবীয়ে শব্দ ইবা দেদ্দে। নবীয়ে হদ্দে আঁর উম্মতর দানশীল অল হাবিবুল্লাহ। হাবিবুল্লাহ মানে আল্লার বন্ধু। কি রকম বন্ধু? আল্লার এত প্রিয় বন্ধু, যিবা জবানদি কিছু এক্কান হইবার উঁয়ারে উঁয়ারে আল্লাহ ইয়ান কবুল গরি লই ফেলে। ইবারে হদ্দে হাবিবুল্লাহ। ইবারে হদ্দে হাবিবুল্লাহ। যিবা হোয়া ন ফরে, মনে মনে, মনে মনে খেয়াল গইল্লে, ইয়ান আল্লাহ উঁয়ারে উঁয়ারে কবুল গরি ফেলায়। ইবার নাম অইয়ে দে হাবিবুল্লাহ। বড় গরি হঅ, সুবহানাল্লাহ। আঁর গরিব নওয়াজ রহমতুল্লাহ আলাইহি, সুলতানুল হিন্দ বান্দা নওয়াজ, খাজা মুঈনুদ্দিন চিশতি আজমিরি রাদিয়াল্লাহু তাআলা আনহু, যেত্তে এন্তেকাল গরি মারা গেইয়ে, গরিব নওয়াজর কপালত এক্কান আরবি লেখা উডি গিয়ে গই। কি উইট্টে দে? আরবি এক্কান লেখা। গরিব নওয়াজর এন্তেকাল বড় আশ্চর্য। রজব চাঁদর 1 তারিখ, গরিব নওয়াজ হাদেম অলরে ডাকি হদ্দে, তোঁয়ারা আঁরে হনকিয় ন ডাইক্য, হনকিয় ডিস্টার্ব ন গরিগ্য। আঁই আঁর হুজরার ভিতর ঢুকির, আঁরে হনকিয় ডিস্টার্ব ন গরিগ্য। যতক্ষণ না আঁই নিজত্তুন বাইর ন অই, আঁরে হনকিয় ডিস্টার্ব ন গরিগ্য। এই হতা হই রজব চাঁদর 1 তারিখ ঢুকি গিয়ে হুজরার ভিতর। 1 তারিখ ঢুকনর ফরত্তুন এবাদত চলের, রিয়াজত চলের, জিকির আজকার। আজকার চলের, জিকির আজকারর আওয়াজ হাদেম অল, ভক্ত মুরিদ অল বাইরে তাই তাই চাইরোদি ঘুরি ঘুরি ইতারা ভিতরত্তুন তাই আওয়াজ ইবা শুনের, আল্লাহর ওলির, আল্লাহর জিকিরর আওয়াজ ইতারা অনুভব গরের। গরিব নওয়াজ ইবা ওই আল্লাহর ওলি, যিবা এশারর নামাজ আজমির শরীফর মসজিদত ফরিতো, ফজরর নামাজ মক্কা শরীফ যাই ফরিত ফাইত্তো। ইবা গরিব নওয়াজ ইবা। এক রাইত, একদিন, এক রাইত, একদিন, দুই রাইত, দুই দিন, তিন রাইত, তিন দিন, যাইতে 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 দরজা খোলানি নাই, বাইর অওয়ানি নাই। আশেক ভক্তর চাইরোদি ঢল ফরি গিয়ে গই। কিন্তু মানা গরিগিয়ে দে, খবরদার, কেউ আঁরে ডিস্টার্ব ন গরিগো। ইয়ান হইয়ে দে কেউ সাহস ন গরের। 5 দিন 5 রাইত শেষ অনর ফরে 6 দিনর দিন দিল্লির জমিনত্তুন হযরতে কুতুবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহি, যিবা গরিব নওয়াজর প্রধান খলিফা, ইবা দিল্লির জমিনত্তুন আজমিরত ফোঁছি সব কিছু জানানোর ফরে ইবা হদ্দে, দরজা আঁই খুইল্লুম। বড় গরি হঅ। ইবা প্রধান খলিফা, ইবার লই এরকম সম্পর্ক আছে না নাই? বড় গরি হঅ না, আছে না নাই? ইবার লই সম্পর্ক এন আছিল দে, গরিব নওয়াজে হদ্দে, শরীয়তত যদি হনো ধরনর সুযোগ থাকিতো, শরীয়তে যদি জায়েজ দিতো দে, এক কবরর ভিতরে দুইজনরে দাফন গরন, আঁই ওসিয়ত গইত্তাম দে, আঁর কবরত আঁর কুতুবুদ্দিনরে একসাথে দাফন গরি ফেলাই। এরকম মহব্বতর সম্পর্ক ফীর মুরিদত। তো কুতুবুদ্দিন বখতিয়ার কাকি হদ্দে, আঁই খুইল্লুম। আঁর হুজুররে আর এভাবে ছাড়ি দঅন ন যাইবো। দরজা খুইল্লি। দরজা খুলি দেখের দে, খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি সইদাত ফরি রইয়ে। হাছে যাই দেখের দে, ইবা সেজদাত ফরি রইয়ে দে, জিন্দা নাই। আল্লায় সেজদা অবস্থায় রুহ কবুল গরি গিয়ে, বড় গরি হঅ। গরিব নওয়াজরে সেজদা অবস্থাত জান কবজ গরি সেজদা অবস্থাত আল্লায় রাখি দিয়ে। কুতুবুদ্দিন বখতিয়ার কাকি ঢুকি দেখের দে হুজুরর এই অবস্থা। এবার বেগ্গুনে ধরাধরি গরি যেত্তে খাটত তুইল্লে, শোয়াই দঅনর ফরে দেখা যাদ্দে গরিব নওয়াজর কপালত এক্কান স্পষ্ট আরবি লেখা উডি গিয়ে। লেহাগান কি? লেহাগান আছিল দে, হাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। ইবা আল্লাহর হাবিব, ইবা আল্লাহর বন্ধু। ইবা দুনিয়ার জগতত্তুন বিদায় লই গিয়ে দে, মারা গিয়ে দে আল্লাহর মহব্বতত। বড় গরি হঅ। হাবিবুল্লাহ। তো যিবা হাবিবুল্লাহ বনিত ফারে, ইবা বড় ভাইগ্যিত্তা। তো আঁর নবীয়ে হদ্দে, আঁর উম্মতর যারা দানশীল, নবীয়ে হদ্দে ইতারা হাবিবুল্লাহ। ইতারা কি? হাবিবুল্লাহ। ময়দানে মাহশরত আলেম অলরে আল্লায় প্রথমে জান্নাত দিবো। আলেম অলরে। তো আলেম অলরে যেত্তে জান্নাতত দিবো, হযরত জিন্নাত আলী শাহ রহমতুল্লাহ আলাইহি মাদ্রাসার ছাত্র, ফরালেহা গরি আলেম বইন্যে। এহন আলেম অলর নাম আইস্যের, ইতারাও লিস্টিত আইয়ে আলেম। তো ইতারারে যেত্তে জান্নাতত যাইবাল্লা হঅর, ইতারা হদ্দে, আল্লাহ রে, আঁরার এক্কান সোয়াল আছে। হদ্দে, কি সোয়াল? আল্লাহ, আঁরা জিন্নাত আলী শাহ রহমতুল্লাহ আলাইহির মাদ্রাসাত ফরগিলাম দে, আঁরাত্তুন ফরিবার তৌফিক ন আছিল। ফরিবার তৌফিক ন আছিল। আঁরাত্তুন মাদ্রাসা ন আছিল, আঁরার মাদ্রাসার টইনর চাল ন আছিল, আঁরাত্তুন হানা খাইবার ব্যবস্থা ন আছিল, আঁরাত্তুন ফরিবার হঅর ন আছিল। আল্লাহ, আঁরা আলেম বন্নিলাম দে, মাদ্রাসাত ফরিত গিলাম দে, আঁরার এলাকার, আঁরার সমাজর হদুগ্গুন মানুষ, ইতারা আঁরারে দান সদকা গরি, আঁরারে সাহায্য সহযোগিতা গরি, আঁরার মাদ্রাসারে উন্নত গরি, আঁরার মাদ্রাসা ইয়ানত ফরালেহা গরিবার পরিবেশ গরি, আঁরারে আলেম বনিবার সুযোগ গরি দিল দে হদুগ্গুন আল্লাহর বান্দা আছিল। আল্লাহ রে, আঁরা আজিয়া হাইল্লেগা জান্নাতত ন যাইয়ুম। আল্লাহ, ওই সমস্ত দানশীল বান্দা অলরে আগে তুঁই জান্নাতত দান গরো। হাইল্লা আঁরা? আঁরা ন যাইয়ুম। কারণ আঁরা আলেম বন্নি দে সমাজর হদুগ্গুন মানুষর উছিলায়। যারা আঁরারে এভাবে সাহায্য সহযোগিতা গরি, মাদ্রাসারে উন্নত গরি, আঁরারে আলেম বনিবার সুযোগ দিয়ে, আল্লাহ ইতারারে ফেলাই আঁরা জান্নাতত ন যাইয়ুম। এবার আল্লায় ডাক দিবো, ওই মাদ্রাসার সাহায্যকারী, দানকারী বান্দা যেগুন, এগুনরে বেগ্গুন হাজির গরো। আল্লাহর হুকুমে দানশীল বান্দা বেগ্গুন হাজির। এবার দানশীল অকলরে আল্লাহ হইবো, তোঁয়ারা জান্নাতত ঢুকো গই। ইতারা হইবো দে, আল্লাহ হিসাব নাই, নিকাশ নাই, আঁরারে অনে জান্নাত দিতে লাইগ্গন, আল্লাহ কি ব্যাপার? আল্লায় হইবো দে, বান্দা, তোঁয়ারারে তোঁয়ারার আমলর কারণে দিদ্দে নয়, তোঁয়ারার লাই আলেম অকলে সুপারিশ গইজ্জে দে, আলেম অকলর সুপারিশর কারণে তোঁয়ারার জান্নাত। হারার সুপারিশ? বড় গরি হঅ না। ইয়ান নবীর বাগান, ইয়ান আল্লাহর অলির বাগান, ইয়ান আল্লাহর কুদরতর বাগান। আল্লাহত্তুন অভাব নাই, আঁর নবীর দরবারত অভাব নাই, আল্লাহর অলির দরবারত অভাব নাই। আরো বড় গরি হঅ না। অভাব আছে নাকি? আল্লাহর অলি অলর দরবারত অভাব আছে না? আল্লাহর অলি অলর হতা হওয়াত হইলে তো ইতে ফজর ফইয্যন্ত হইত ফারিবো। আল্লাহর অলি অলরে দিবার ক্ষমতা আল্লাহ দিয়ে দে। আল্লাহর অলি অলরে আল্লাহ দিবার ক্ষমতা দিয়ে, ইতারা দের। ইতারা দিত ফারে, দিবার ক্ষমতা আছে। সুবহানাল্লাহ। আল্লাহর নবীর বাগান, মাদ্রাসা দ্বীন, নবীর বাগান। আঁর নবীরে আল্লাহ দিবার মতো ক্ষমতা দিয়ে, হঅ না, ক্ষমতা দিয়ে। কিন্তু আঁর নবী জাহেরি হায়াতে থাইকতেও নবীয়ে সাহাবায়ে কেরাম অলরে হইতো দে, তোঁয়ারা হনে হনে দিত ফারিবা দঅ না। বড় গরি হঅ, সুবহানাল্লাহ। অথচ আঁর নবীত্তুন তো ইতারার চাইতে কোটি গুণ বেশি দিবার ক্ষমতা আছে। বেশি দিবার ক্ষমতা আছে। হযরতে জাবের রাদিয়াল্লাহু তাআলা আনহু খন্দকর ময়দানত খন্দক হাডের, হাল হাডের, সাহাবী অল ভাগ গরি গরি লইয়ে। তো হাল হাডের দে এডে হযরতে জাবেরে হঅ দে, আঁরা 10-12 জন মিলিয়েরে আঁরারে হদ্দুর জাগা ভাগ গরি দিয়ে নবী, ইয়ান হাডো তোঁয়ারা। আঁরা ইয়ান হাডির। এডে হাইট্টে হাইট্টে হদ্দুর যাই, এত্তর ফাত্তর এক্কান ফাই দে, এত কঠিন ফাত্তর, আঁরা বেশি চেষ্টা গইজ্জি ফাত্তর ইয়ান ভাঙিবাল্লাই, ভাঙি ন ফারি। ভাঙি? আঁরা বউত চেষ্টা গইজ্জি, ভাঙি ন ফারি। আঁরা চেষ্টা বিফল অনর ফরে এবার আঁরা একজন যাই নবীর হাছে হইলাম, ইয়া রাসূলুল্লাহ, আঁরার অংশর মইধ্যে এক্কান ফাত্তর ফরি গিয়ে দে, ইয়া রাসূলুল্লাহ, আঁরা তো ভাঙিত ন ফারির, বউত চেষ্টা গইজ্জি। এহন আঁরা কি ফাত্তর এদ্দুরত রাখি সাম্মর মিক্কা যাইয়ুম, না কেন গরিয়ুম বুঝিত ন ফারির। নবীয়ে হঅ দে, আঁরে তোঁয়ারা জাগা ইয়ানত লই যঅ। আঁর নবী পাক আইস্যি, আইয়নর ফরদি হঅ দে, ইয়া রাসূলুল্লাহ, এই ফাত্তর ইয়ান। আঁর নবীয়ে নিজে হালর ভিতরে লাইম্মি। এবার নবীয়ে হঅ দে, আঁরে এক্কান তোঁয়ারা ফাত্তর হাডো দে কুড়ুল দঅ। আঁর নবী পাকরে এক্কান কুড়ুল দেয়া গিয়ে। নবী এবার বিসমিল্লাহ আল্লাহু আকবার হই, আঁর নবী উগ্গা ফাত্তরত বাড়ি মাইরতে দেরি, এক্কান ফাত্তরত্তুন আগুনর ঝিলকা বাইর অইয়ে। কি বাইর অইয়ে? আগুনর ঝিলকা বাইর অইয়ে, ফাত্তর ন ভাঙে, ফাত্তর ন ভাঙে। এবার আঁর নবী পাকে হসর গোসাই আবার শুরু, দ্বিতীয়বার আল্লাহু আকবার। আবার এক্কান ফাত্তরত্তুন আগুনর ঝিলকা বাইর অইয়ে। হবার? দুইবার। এবার তৃতীয়বারত নবীয়ে আল্লাহু আকবার হই বাড়ি মাইরতে দেরি, ফাত্তর ইয়ান গুড়ি অই পাউডার পাউডার বনি গিয়ে। প্রথম দুইবারত কিচ্ছু নয়, শুধু অইনর ঝিলকা বাইর অইয়ে। নবীয়ে হঅ দে, ও সাহাবী অল, আঁই প্রথম দুইবারত ফাত্তর ন ভাঙি, আঁই নবীয়ে চাইলে ফইল্লের বাড়িত ভাঙিত ফাইত্তাম, ফইল্লের দুনো বাড়িত আঁই ন ভাঙি, আগুনর ঝিলকা বাইর অইয়ে। কি ব্যাপার হইত ফারনি? আঁই ফইল্লের বাড়ি যিবা মারগিলাম, ইবা ফাত্তরত মারগি দে নয়, ইবা ফারস্যর রাজা, ফারস্যর বাদশা কিসরার রাজপ্রাসাদত মারগি দে। ফইল্লের বাড়ি বেদি রাজপ্রাসাদ, কিসরা বাদশার রাজপ্রাসাদত আঘাত গইজ্জি দে। আঁর উম্মতরে আঁই কিসরা বাদশার রাজত্ব উম্মতর আতত তুলি দিই। সুবহানাল্লাহ। দ্বিতীয় মারি যিবা মারগে ইবা, ইবা কাইসর, রোমর বাদশা কাইসর, কাইসরর রাজপ্রাসাদত দ্বিতীয় বাড়ি মারগে দে। আঁর উম্মতরে, ফারস্যর কিসরা বাদশা, রোমর কাইসর বাদশা, দোনো বাদশার রাজত্ব যেই বিশাল পরিমাণ, ওই গোটা বিশাল রাজত্ব আঁর উম্মতরে দান গরি দি। সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। ঈদে মিলাদুন্নবী। জিন্দাবাদ। উলামায়ে আহলে সুন্নাত। জিন্দাবাদ। ইবা কেন নবী? বাড়ি মারেদ্দে ফাত্তরত, জয় গরেদ্দে গোটা ফারস্য আর রোম সম্রাটর রাজত্ব। নবীয়ে হদ্দে আঁই আঁর উম্মতরে দি ফেলাই। সুবহানাল্লাহ। অদে হযরত উমর রাদিয়াল্লাহু তাআলা জমানাত যায়, ফারস্য এবং রোম, ইন হযরত উমরর জমানাত মুসলমান অলর আতত আই গিয়ে গই। অদে নবীয়ে যেন হইয়েন। তো এডে নবীয়ে যেত্তে এনগরি তুলি তুলি মারের, তো নবীর গাত চাদর মোবারক আছিল দে, চাদর ইয়ান এক্কানা উঅর মিক্কে উইট্টের। হযরতে জাবেরে হদ্দে, আঁই আতিক্কে নবীর এই ফেডর মিক্কে চাইদ্দে, আঁর নবীর ফেড মোবারকত ফাত্তর বাঁধা। সুবহানাল্লাহ। কি বাঁধা? বড় গরি হঅ না। জীবনত হনোদিন ফেডত ফাত্তর বাঁইন্দো না? বাঁধা ফরিগিয়ে না? এবা আঁর অভাবত ভিক্ষা গরি হাই দেরি। তারফরে হনোদিন কি ফেডত ফাত্তর বাঁধা ফরিগিয়ে না? আহা। সাহাবায়ে কেরামর জমানা, সাহাবায়ে কেরামর এন এন সময় আছিল দে, ইতারা 2-3 দিন, 4 দিন মিলিয়েরও এক্কানা ফেট ভরি কিছু হাইবার সুযোগ ন ফায়। সুবহানাল্লাহ। ফেট ভরি কিছু হাইবার সুযোগ ন ফায়। এত অভাব আছিল। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আঁর নবীর বিবি, আঁরার মা। মা আয়েশা হদ্দে, নবীর ফরিবারত এন এন সময় গিয়ে দে, সান এক্কান শেষ অই আরেক্কান শেষ অই আরেক্কান শেষ অইবার ফথত 2 মাস ফার অই 3 মাস চলের, আঁরা নবীর ঘরত চুলা জ্বালাই ন ফারি। সুবহানাল্লাহ। চুলা জ্বালাই ন ফারি। ভাত রান্দিত ন ফারি। রুটি ফাকাইত, তরকারি ফাকাইত, চুলত অইন জ্বালাই ন ফারি। মাসর ফর মাস শেষ অইয়ে, আঁরা চুলত অইন জ্বালাই ন ফারি। তা অনরা কি হাই থাইক্কন? মা আয়েশা হদ্দে, দুইয়ান জিনিস আঁরার বাঁচিবার অবলম্বন আছিল। এক্কান অইয়ে দে খেজুর, আর এক্কান অইয়ে দে ফানি। সুবহানাল্লাহ। এক্কান অইয়ে দে খেজুর। আঁর নবীর দরবারত সাহাবায়ে কেরাম বাগানত্তুন খেজুর হাডি, খেজুরর ঠেইল আঁর নবীর দরবারত লই আইস্তো। নবী সাহাবায়ে কেরাম গরিব গরিব যারা বেগ্গুনরে হাবায়, এত্তুন অল্প স্বল্প বিবি অলর ঘরত ফাটাই দিতো। মা আয়েশা হদ্দে, গোটা মাসর ফর মাস আঁরা হনো গোস্ত হাই ন ফারি, রুটি হাই ন ফারি, ভাত হাই ন ফারি, তরকারি হাই ন ফারি, চুলা জ্বালাই ন ফারি। আঁরা খেজুর এবং ফানি হাই হাই আঁরার গোডা মাস গেইয়ে। সুবহানাল্লাহ। আজিয়া মুসলমান, আঁরা সুখী অই গেলাম। আঁরা ফুয়াইদ্দে হাইবাল্লাই হারাম হালাল ন বাছির। আঁরা ফুয়াইদ্দে হাইবাল্লাই সুদ ঘুষ ন বাছির। আঁরাত্তুন টিঁয়া লাগেদ্দে। নাউজুবিল্লাহ হঅ না। নাউজুবিল্লাহ। আরো বড় গরি হঅ না, নাউজুবিল্লাহ। নাউজুবিল্লাহ। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু হয় দে, একদিন নে আঁর ফেডর ভোগে আঁই থাই ন ফারির। হনো মতে আঁই ফেডর ভোগ মানাই ন ফারির। শেষে আঁই ফেডত ফাত্তর উগ্গা দি মসজিদর বারান্দার মইধ্যে উইত অই থাক্কি। সুবহানাল্লাহ। আহা, আঁরাত্তুন তো শোকর নাই। আঁরারে আল্লাহ এতিক্কিন দঅনর ফরও শোকর নাই। সাহাবায়ে কেরামর জীবন চঅ। হযরত আবু হুরায়রা হয় দে, আঁই ফেডত ফাত্তর উগ্গা দি, মসজিদর বারান্দাত ফেড্ডুরে জবিনত লই দিয়েরে সেপ্টা গরি দি উইত অই রই, ফেডর ভুগে। আতিক্কে দেখিলাম দে, মসজিদর উন্দি দূরত্তুন তাই উডানদি আঁডি আঁডি আবু বকর সিদ্দিক আইয়ের। আঁই আবু বকর সিদ্দিকরে দেখি মনত এক্কান আশা গিয়ে গই। আঁই শুয়া ছিলাম দেত্তুন উডি মসজিদর দুয়ারগান দি থিয়াই। আবু বকর সিদ্দিক মসজিদর দুয়ারদি গলিবার সমত আঁই আবু বকর সিদ্দিকরে উগ্গো সালাম দিলাম। সালাম দিয়েরে উগ্গো আয়াতর মানি ফুছার গইল্লাম। আবু বকর সিদ্দিকে সালামর জোয়াব দিয়ে, আয়াতর মানিও হইয়ে, হইয়েরে এহন মসজিদর ভিতরে গইল্যই। আল্লাহর হনো কথা ন। আবু হুরায়রা হদ্দে, আঁই তো উদ্দেশ্য আছিল দে সালাম দিয়েরে আয়াত ইবা ফুছার গরি দে, আবু বকর আঁর লই হতা হইবো, হইতে হইতে আঁত্তে এক্কানা ফুছার গরিবো, কিছু হাইয়ো নে, হনো ভোক টোক লাইগ্যে নে, এন হইবো, তই আঁই কুন ভোক লাইগ্যে এন হইয়ুম, আঁর এক্কানা কিছু ব্যবস্থা গরি দিবো। আঁর আশা আছিল দে ইয়ান, আবু বকরে আঁর লই যা দুই চাইরর মাইত্তে মাতি ভিতরে গইল্যই। হদ্দে এহন আঁই তো কিছু খুঁজিত ন ফাইল্লাম শরমে, আঁই আবার শুই থাক্কি, হতম বাদে হযরত উমর আইস্যে। হযরত উমর আইস্যে, আঁই অদে আবার থিয়াই গিয়ি গই। হযরত উমররেও সালাম দি, ওই আয়াত ইবার মানি ফুছার গরি। ইবা অদে যা যা হঅনর হইয়েরে, ইবা আঁর মিক্কে ন চাই, ইবা ভিতরে ঢুইক্কে। হযরত আবু হুরায়রা হদ্দে মন্নান বেশি ছোড অই গিয়ে গই, হায়রে, ওই আর থাই ন ফারির। হতক্ষণ ফরে দেখি দে রাহমাতুল্লিল আলামিন নবী আইয়ের। সুবহানাল্লাহ। হন আইয়ের? আয় হায়। আঁর নবী পাক বাকির মিক্কেত্তুন যেত্তে মসজিদে নববী শরীফর মিক্কে আইয়ের। হযরত আবু হুরায়রা হদ্দে, নবীরে দেখি আঁর মন্নান খুশি অই গিয়ে গই। আঁই মসজিদর দুয়ারত থিয়াই আঁর নবী পাকরে দেখি সালাম দিতে দেরি, নবীয়ে হদ্দে, আবু হুরায়রা, ফেডত ভোক লাইগ্যে নাকি? সুবহানাল্লাহ। আঁর নবীয়ে তো জানে। সুবহানাল্লাহ কন। ইবা রহমাতুল্লিল আলামিন নবী, ইবা উম্মতর দয়ার ভান্ডার নবী। আঁরা অনরা নবীরে ভুলি থাক্কি দে আছা। ইবা তো ওই নবী, যেই নবী দুনিয়াত আইবার সমত আইস্যে দে সইদাত অবস্থাত, সইদাত ফরি আত দোনোয়ান এভাবে দি হদ্দে, আল্লাহ, আঁর উম্মত্তুন আঁরে দান গরো। সুবহানাল্লাহ। আইয়ো না আঁরে, আঁরে, আঁরারে তোয়াইয়ে। জীবনভর আঁরারে তোয়াইয়ে। দুনিয়াত্তুন যাইবার সমত আঁরারে তোয়াইয়ে। মেরাজত যাইবার সমত উম্মতরে তোয়াইয়ে। ওই আরশে আজিমত আল্লাহর লই সালাম কালাম অদ্দে, এডেও নবী উম্মতরে ন ভুলে। সুবহানাল্লাহ। এডেও নবী উম্মতরে ন ভুলে। আইবার সমত আঁর নবী হদ্দে, আল্লাহ, আঁর উম্মতল্লা কিছু ন দিবা না? আল্লাহ হদ্দে, অনর উম্মতল্লা আঁই রাক্কি, রাক্কি, রাক্কি। 50 অক্ত নামাজ রাক্কি। দুনিয়াত্তুন পর্দা গরনর ফরে রওজায়ে পাকত যেত্তে শোয়াই দিয়ে, কাফনর ভিতর আঁর নবীর ঠোঁট মুবারক লড়ের, সাহাবিয়ে হান লাগাই হদ্দে, খোদার কসম, আঁর নবী রওজা পাকত শুই শুইয়েরে এডেও হদ্দে, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। আজিয়া আঁরা উম্মত অল নবীরে ভুলি রই, নবীর বাগানরে আঁরা ভুলি রই। নবীর বাগানরে মহব্বত গরন, ইয়ান নবীরে মহব্বত গরন। ময়দানে মাহশরত সমস্ত নবী রসুল ইতারা নফসি নফসি গরিবো। সমস্ত নবী রসুল সাল্লিম সাল্লিম, আল্লাহ আঁরে বাঁচো, আঁরে বাঁচো। ইন বুখারী শরীফর হাদিস। সাল্লিম সাল্লিম, আল্লাহ আঁরে বাঁচো, আল্লাহ নিরাপত্তা দও। আল্লাহর জালালিয়তর, জব্বারিয়তর, কাহহারিয়তর শান দেখি নবী রসুল থরথর থরথর কাঁপিবো। হনো কেউ আল্লাহর কুদরতর সামনে যাইবার লাই, হতা হইবার লাই সাহস ন গরিবো। এই সমত একমাত্র আঁরার নবী আল্লাহর কুদরতর কদমত সইদাত ফরিবো দে, আঁরা উম্মত অলর লাই। বড় গরি হঅ। সুবহানাল্লাহ। ঈসা, মুসা, নূহ নবীজি নফসি নফসি করবেন সবই। সুবহানাল্লাহ। ঈসা, মুসা, নূহ নবীজি নফসি নফসি করবেন সবই। উম্মতি উম্মতি বলবেন রাসূলুল্লাহ। উম্মতি উম্মতি বলবেন রাসূলুল্লাহ। নবীর বাগানরে যারা বুকত লই রাখিবো, হাশরর ময়দানত আঁর নবী উম্মত ইবারে ছাড়ি ন দিবো। আল্লাহ তৌফিক দান গরো। আমিন। হযরত আবু হুরায়রা হদ্দে, নবী আইস্যে, আঁই থিয়াই গিয়ি। নবীরে সালাম দিতে দেরি, আঁর নবী হদ্দে, আবু হুরায়রা, ভোক লাইগ্যে নাকি? হযরত আবু হুরায়রা হদ্দে, আসলে বেশি ভোক লাইগ্যে। হদ্দে তইলে চলো আঁর উয়ারে আইয়ো চাই, কিছু ফাই নাই চাই। এন হই আঁর নবীয়ে হযরত আবু হুরায়রার আতত ধরি নবীর ঘরর ভিতরে গলাই ফেলাইয়ে। হডে গলাই ফেলাইয়ে? নবীর ঘরত। তো নবীর ঘরত যাই, আঁর নবীয়ে ঘরর ভিতর ঢুকি, এডে দেখেদ্দে এক কোনাত উগ্গা ফেয়ালা, ফেয়ালার মইধ্যে এক ফেয়ালা দুধ। এক ফেয়ালা দুধ যেত্তে ফাইয়্যে আঁর নবীয়ে বিবি অলত্তুন ফুসার গরের, ইন দুধ হার? ইন হত্তুন আইস্যে? তো বিবি অল আঁর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, ইন অমুক মানুষে অনল্লাই হাদিয়া ফাটাইয়্যে। অনল্লাই হাদিয়া ফাটাইয়্যে। তো আঁর নবীয়ে যেত্তে হাদিয়া, নবীয়ে হাদিয়া হাইত ফারে, সদকা ন হায়। তো হাদিয়া ইগিন আঁর নবীয়ে কবুল গরি, নবী আবু হুরায়রারে হদ্দে, আবু হুরায়রা, মসজিদর বারান্দাত হদুন তোঁয়ার ঢেইক্যা ভুক লাইগ্যে দে, ফেডরে উইত গরি রইয়্যে দে, বেগ্গুনরে আঁই নবী ডাকিবল্লাই হঅ গই। আহা। আঁরা তো যে ফুরাইয়া টিঁয়া থাইলেও দিতে মনে ন হয়। যে নবীর উম্মত বন্যি, উম্মত ইবা নিজর ফেডত ন দি, আগে উম্মতর ফেডত দের। নবী হদ্দে, আবু হুরায়রা, ইলহাক বি আহলিস সুফফা। আঁর হদুন গরিব গরিব উম্মত, ঘর নাই, বাড়ি নাই, ফরিবার নাই, ফরিজন নাই, মসজিদর বারান্দাত আছে, ইতারারে ডাকি লইয়ো গই। আবু হুরায়রা মনে মনে হদ্দে, নিজর ফেডর ভুগর জ্বালা জান যার। দুধ এক বাটি ফাইলাম দে, যদি হইতো উয়ারে উয়ারে হাই শেষ গরি দিতাম। ইয়া তো আঁরে এক ফোঁড়াও ন দে, আঁরে হইয়্যে দে ইতারারে ডাকিবাল্লাই। এগুন তো আঁত্তুন আরো বেশি ভুগালো, এগুন দুই চাইরজন গেলে তো বাড়ি শেষ। দুই চাইরজন গেলে বাড়ি শেষ। ইয়া আঁরে এক ফোঁড়া ন দিল, ইতারারে ডাইকতে হইল, কেন গইজ্জুম মরত? তো নবীয়ে যেত্তে হইয়্যে ন ডাকিবার হনো উফায়। হযরত আবু হুরায়রা হদ্দে, আঁই যাইয়েরে তারারে হই দিয়া, তোরারে নবীয়ে ডাকের। হইতে দেরি বেগ্গুন দুঁর মারি আইস্যি, কারণ নবীয়ে ডাকের মানে তো কিছু না কিছু ফাইয়্যুম। সুবহানাল্লাহ হঅ না। আঁর নবীর হাছে আইস্যি বেগ্গুন। আঁর নবী হদ্দে, 10 জন ঢুকো। বারত্তুন হজন ঢুকো? 10 জন ঢুকো আগে। 10 জন লাইন ধরি থিয়া গরি। নবী হদ্দে, আবু হুরায়রা, বাটি ইবা তোঁয়ার আতত লঅ, লইয়্যি। তুঁই আগে ন হাইয়্যো। ইতারা একজন একজন গরি আগে হাবো। একজন একজন গরি। আবু হুরায়রা হদ্দে, আঁর এডে কইলজা ফাড়ি যার। হইতো ন ফারির, সইতো ন ফারির। দুধ অইয়্যে দে এক বাটি, মানুষ গলাই দে 10 জন। এডে তো ফইল্যার গো টান মারিবো দে বাটির অর্ধেক গলি যাইবো। আবু হুরায়রা, আঁর নবীর অর্ডার, নবীয়ে হদ্দে একজন একজন গরি হাবো। বাটি ইবা লই আবু হুরায়রা একজনর সামনে যাই, বাটি ইবা মুখ বরাবর নিয়ে, আঁর নবীয়ে ফিছত্তুন তাই ডাক মারের, আবু হুরায়রা, যেতক্ষণ হাইতো চায় এতক্ষণ হাইতো দিবা। সুবহানাল্লাহ। আধা খানাত টানি ন লইয়ো। আবু হুরায়রা হদ্দে, আরেক মুসিবত না। আঁই তো এনে সোঁয়াই সোঁয়াই হনো ঢেইক্যা লই ফেলাইয়্যুম ভাবিলাম। ইয়া তো হাম ইবা ন চলিবো। আঁই একজনরে ফেট ভরি হাবাইলাম, তারফর একজনরে ফেট ভরি হাবাইলাম, তারফর একজনরে ফেট ভরি হাবাইলাম, বাটি আঁর আতত, হত্তুন হার ন জানি, হার রইয়্যে, হার রইয়্যে, একজন একজন হাই হাই বাইরে যার গই, 10 জন হাই শেষ অই বাইরে গিয়ে গই, এখনো বাটিত অদে অদে দুধ বরাবর আছে। নবী হদ্দে, আবু হুরায়রা, আর 10 জন ঢুকো, আর 10 জন হাবো। এইভাবে গরি আসহাবে সুফফার 70 জনর অধিক, 70 জনর অধিক মানুষ আছিল দে, বেগ্গুনর বাটি ইবাত্তুন দুধ হাবান শেষ অনর বাদদি আর হনো মানুষ যেত্তে বাকি নাই। এবার আবু হুরায়রা বাটি লই নবীর সামনে আইস্যে দে, আঁর নবী হদ্দে, আবু হুরায়রা, আর হন বাকি আছে? ইয়া রাসূলুল্লাহ, অনে বাকি আছন আর আঁই বাকি আছি। সুবহানাল্লাহ। নবী হদ্দে, দুধ এডে আছে না? হদ্দে আছে। হদ্দে তইলে এবার তুঁই হঅ। এবার তুঁই হঅ। আবু হুরায়রা হদ্দে, আঁই হঅ হইতে দেরি, এডে হতা আছে না? দি টান, টান দিতে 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 যা ফারগি, যেদ্দুর টানিত ফারগি টান্নি। আল্লাহ দিলে আঁর ফেট এক টানাত ভরি গিয়ে গই। ইয়া রাসূলুল্লাহ, ফেট ভরি গিয়ে। নবী হদ্দে, আবার হঅ। নবী হদ্দে, আবার হঅ। আবু হুরায়রা হদ্দে, আঁত্তুন তো ফইল্যা টানত ফেট বরাবর অই গিয়ে গই। এহন নবীয়ে যেত্তে আঁরে আবার হাইতে হইয়্যে, তো আঁই আঁইও ভাবির দে সুযুগর সুযুগ, হঁত্তে আবার হানা ফিনা ফাই ন ফাই, আর উগ্গো টান দি চাইয়ে না। টান আর উগ্গো দিয়েরে গলা বরাবর আইস্যি। কি বরাবর? ইন আঁই হাদিস শরীফ কইদ্দি। ইন মস্কারি ন, ডাইরেক্ট হাদিস শরীফ। ইন আঁই বাংলা ভাষাত বুঝাই দিম, বেগ্গিন আরবিত আছে, বুখারী শরীফর হাদিস। আবু হুরায়রা হঅদে, এবার দ্বিতীয়বার টান মারনর ফরে আঁর গলা বরাবর আই গিয়ে গই। এবার নবীরে হইয়ে দে, ইয়া রাসূলুল্লাহ, আঁই হাই এবার অনে হন। নবী হঅদে, আবু হুরায়রা, আবার হঅ। ইয়া হাইলে কি ইন হামত লাইবো নাকি আর উল্টো বাইবো? বড় গরি হঅ না। আবু হুরায়রা হঅদে, নবী আঁরে এন দুঃখত ফেলাই দিয়ে দে। আঁরে নবী হঅদে আবার হঅ, আঁই হনো ঢেক্কে মুখত লাগাই দে, এডে ন যার ভুতর মিক্কা আর। এডে মুখ বরাবর ভরি গিয়ে গই দে, এহন আর দিলে ন যার, ইন বাদ দি ফরি যার গই। ইয়া রাসূলুল্লাহ, অনত্তুন আঁই মাফ চাইর দে, আঁই আর হাই ন ফারিগিম, হাই ন ফারিগিম। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবীয়ে মুচকি হাসি, আবু হুরায়রা হঅদে, তইলে বেলা আঁরে দঅ, আঁই এক্কানা হাই। আঁর নবীয়ে বাকি দুত্তিন হাইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। নবীর দরবারত কি কমি অয় না? বড় গরি হঅ না। নবীর দরবারত কি কমি আছে না? کسی چیز کی کمی ہے مولا تیری گلی میں، دنیا تیری گلی میں، عقبیٰ تیری گلی میں۔ সুবহানাল্লাহ। আঁর নবীরে তো আল্লাহ এত শান মান দিয়ে দে। কাতরা কাতরা, ফোঁটা, এটাকে আমার নবী দরিয়া বানিয়ে দিয়েছেন। কি বানিয়ে দিয়েছেন? آپ نے قطرہ کو دریا کہہ دیا تو ہو گیا، آپ نے قطرہ کو دریا کہہ دیا تو ہو گیا۔ সুবহানাল্লাহ। ফাত্তর ইয়ান ভাঙ্গি হযরত আবু হুরায়রা দেখের দে এডে কোমরর মইধ্যে ফাত্তর বাঁধা ফেডত। চাদর দিয়েরে এনগরি ফেডত। বুইজ্জে ফেডর ভোগে ফাত্তর বাইন্ধে দে নবী। হযরতে জাবেরে দুঁর মাইরগে ঘরত। ও বিবি, আঁর নবীর ফেডত ফাত্তর বাঁধা। নবী ফেডর ভোগে হষ্ট ফার। নবীরে এক্কানা কিছু হাবাইত ফারিবা না? বিবিয়ে হঅদে, স্বামী, আঁত্তুন কেজি 2 কেজি আন্তাজ আটা আছে, উগ্গো গুরা মিক্কান ছঅলর বাইচ্চা আছে। 2 কেজি 2.5 কেজি গোস্ত অইবো, এই আটাগুন অইবো। অনে হইলে আঁই এগুন রেডি গরি ফেলাইর। অনে নবীরে দঅত দি লই আইস্যন। হালি মানুষ যেন বেশি ন আইয়ে, আঁর ছঅলও গুরা, আটাও হম। আটাও হম। ছঅলও গুরা। চাইয়ন বেশি মানুষজন যেন ন আইয়ে। আঁর নবীরে হযরতে জাবের যাই হইয়ে, ইয়া রাসূলুল্লাহ, আঁর ঘরত এক্কানা অনে, অনর উয়ারে এনে একজন দুইজন যাইলে যক না। আঁর নবীরে দঅত দিতে দেরি, নবীয়ে ডঁর গরি চিৎকার গরি, এডে যারা যেদুন সাহাবী আছিল, বেগ্গুনরে ডাক মারি হঅদে, ইয়া, ইয়া, হাম বন্ধ গরো, হাম বন্ধ গরো, আঁরারে জাবেরর ঘরর মইধ্যে দঅত দিয়ে। আঁরারে জাবেরর ঘরত দঅত দিয়ে হইতে দেরি, উতারা হঅদে ফেডর ভোগে এনো জান যার গই, হাম বন্ধ রাখ, আগে ছঅল হাইতাম যম। দল বাঁধি বেগ্গুন আঁর নবীর ফিছে হযরত জাবেরর ঘরত যার। হযরত জাবের টেনশনত ফরি গিয়ে গই, আঁই তো বেইজ্জত অই যাইয়ুম, একা অইবো দে। আঁর নবী হযরত জাবেররে হানে হানে হঅদে, দুঁরি ঘরত যাই তোঁয়ার বিবিরে হঅ দে, গোস্তর ডেকচিও চুলার উঅর রাইবার লাই, আর যিগিন রুটি বানাইবো, হামির গিনে দূরত ঠাল মারি রাইবার লাই, আঁই নবী আইবার আগে যেন কিচ্ছু ন গরে। সুবহানাল্লাহ। হ কেজি আটা? 2-2.5 কেজি আটা। উগ্গো গুরা মিক্কান ছঅলর। বেগ্গিন রেডি গরি রাখি দিয়ে। হযরতে জাবের আঁর নবীর হুকুম মোতাবেক বেগ্গিন যেনে রেডি গরি, এবার নবী যনর বাদে বেগ্গুন উডানত বই রইয়ে সাহাবী অল। আঁর নবী ঘরর ভিতরে ঢুকি রান্না ঘরত যাই জাবেরর বিবিরে হঅদে, ও জাবেরর বিবি, আঁরে রুটি বানাইবার হামির বানাইয়্যো দে গিন দঅ। হামির বানাইয়্যে দে গিন দঅ। হামির গিন আঁর নবীর সামনে বাইর গরি দিয়ে, আঁর নবী এডে এক্কানা গরি থুতু মুবারক দিয়ে। কি দিয়ে দে? এক্কানা গরি থুতু মুবারক দি, হামির গিনরে লাড়ি চাড়ি হঅদে, এবার রুটি বানাইয়েরে ফোড়া শুরু গরো। আশেপাশর বাড়িত্তুন মাইয়াফুয়াইন্নে রুটি বানাইবার লাই, ইতারা বানার রইয়ে, ইতারা ফোড়ার রইয়ে, ছঅলর গোস্ত ইন ডেকচিত তুলি দিয়ে, আঁর নবী এক্কানা গরি থুতু মুবারক দি দিয়ে, হঅদে ডেকচিত্তুন, চুলার উঅরত্তুন ডেকচি ইবা ন লামাইবা, এত্তুন হালি বাড়ি বাড়ি দিয়াত থাকো, আর রুটি বানাই বানাই দিয়াত থাকো। হযরতে জাবেররে হদ্দে, ঘরর ভিতরে 10 জন 10 জন ঢুকো, 10 জন 10 জন হাই হাই যার গই, ফেট ভরি ভরি হাই হাই যার, রুটি বানার রইয়ে, গোস্ত হার রইয়ে, হাইতে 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 400 মানুষ ইতারা ফেট ভরি হাই আজুরি গিয়ে গই, ডেকচিত আগর এক সল ফরিমাণ গোস্ত এহনো গটগটার। রুটি অদে অদে আগর এদিন হামির এহনো রইয়ে। তে এবার আঁর নবী হদ্দে, ও জাবের, আর বাকি হন আছে? হদ্দে, ইয়া রাসূলুল্লাহ, অনে বাকি আছন, আর আঁরা ঘরর গুন বাকি আছি। নবী হদ্দে, বালা তইলে আঁরা বেগ্গুন আগে হাই লই। বেগ্গুনে হঅনর বাদদি নবী হদ্দে, বাকি যিন আছে, এডে আশেপাশর মাইয়াফোয়াল রুটি বানাইতে আইস্যে দে, ইতারারে বউ ফোয়াল্লাই, ইতারার ফরিবারল্লাই দান সদকা গরি দঅ। বড় গরি হঅ, সুবহানাল্লাহ। এদিগ্গিন বরকত আল্লায় নবীর আতত দিয়ে। কিন্তু তারফরেও দ্বীনল্লাই, ইসলামল্লাই নবীয়ে সাহাবায়ে কেরাম অলত্তুন চাইয়ে। কিয়া? আঁর নবী হদ্দে, আঁর উম্মত যদি দানশীল অয়, আঁর উম্মত তো জান্নাতি বনিবো। উম্মত দানশীল অইলে কি বনিবো? জান্নাতি বনিবো। এতল্লাই আল্লাহ আর রসুলর দরবারত হনো কমি নাই, অভাব নাই। আল্লাহর অলি অলর দরবারত অভাব নাই। অনরা এলাকাবাসী 10 টিঁয়া ন দিলেও মাদ্রাসা আল্লাহর অলির উসিলায় চলিবো। কিন্তু আঁরা যারা এডে দান গরিগিয়ুম, সহযোগিতা গরিগিয়ুম, ইয়ানর হারনে আঁরা নিজেরা দামি অইয়ুম দে। আল্লাহ বেক্কুনরে দামি বনিবার তৌফিক দান গরুক। মারহাবা ইয়া মারহাবা ইয়া মারহাবা। জলওয়াগর হো ইয়া ইমামাল মুরসালিন, জলওয়াগর হো রহমাতুল্লিল আলামিন, মারহাবা ইয়া। জলওয়াগর হো গমজদোঁ কে দস্তগীর, জলওয়াগর হো হাদিয়ে রোশন জমির, মারহাবা ইয়া। আঁর নবীয়ে চাদ্দে উম্মত অল হনো না হনো এক্কান দ্বীনর ফতিষ্ঠানত বাগানত বাজি, ইয়ান লই যেন বন্দা ইবে জান্নাতত যাইত ফারে। আজিয়ার এই মাদ্রাসা, হযরতে জিন্নাত আলী রহমতুল্লাহ আলাইহি সাবর মাদ্রাসা, ইয়ান এলাকাবাসীর এক্কান বড় উসিলা। প্রত্যেকেই যার যার সামর্থ্য অনুসারে, শুধু আজিয়া দিয়ন দিবান এরহম নয়, শুধু সভার মধ্যে দিয়ন দিবান এরহম নয়, গোটা বছর যেদ্দুর তৌফিক আছে, আল্লাহর অলির মহব্বতত, আল্লাহ এবং রসুলর মহব্বতত এডে দান গরিবান। অনরার উসিলায় মাদ্রাসা ইয়ান একদিন অনেক বড় এক্কান প্রতিষ্ঠান অইবো ইনশাআল্লাহ। ইনশাআল্লাহ। আল্লাহ কবুল গরুক। আমিন। আর এক্কানা বড় গরি আমিন হন না। আমিন। তো এই আলোচনার প্রায় শেষ ভাগত কিছু হতা, আরো কিছু দুইয়ান সেকেন্ড হতা বাকি রইয়ে। তো কিছু মানুষত্তুন এক্কানা ঘুম টুম জুরা টুরা যাইবো গই, ইতারা দি যাইবো গই চাদ্দে এক্কানা ফাঁকদি টানি লই, আর কিছু হতা আছে দে নাই, লাস্টদি হইয়েরে মিলাদ কিয়াম গরি দিম। অনরাত্তু হনো হষ্ট অর নে? হনো হষ্ট অর নে? আচ্ছা, এহন আইয়ন, আঁরা ইন ফরে দিয়ন নেই, আগে আঁই মজলিসত্তুন এক্কানা চাইর। আচ্ছা, মিন্টু মাঝি, প্রকাশ। আঁই তো উগ্গো ডঁর এক্কান দাগ চাইলাম দে, উগ্গো ডঁর মিক্কান দাগ। ডঁর মিক্কান দাগ মা। হ্যাঁ? দিয়া না তইলে। যাত্তুন দিবো তো, আঁত্তু ডঁর উগ্গো দাগ লাগে। ডঁর দাগ লাগে। ডঁর চাই উগ্গো, বরকতল্লাই। বর মাছর উগ্গো বর মাছ। বরকতল্লাই। অনরা কিয়ো ন উইট্টন, আঁই বেশি দেরি ন গইজ্জুম, আঁই চাঁদা ন তুলি। ইন এনে বরকতল্লাই দুয়া উগ্গো নাম হই দোয়া গরিবাল্লাই, খুশিল্লাই। আঁই চাঁদার উঅর বিশ্বাস ন গরি। আঁর মওলার উঅর বিশ্বাস গরি। অনরা যিন বয়ান গরি উইন্নন, ইয়ানর ভিত্তিতে সিদ্ধান্ত লইবান দে, আঁই বউ ফোয়াল্লাই মাসে 30,000 টিঁয়া খরচ গরির, আঁর মাদ্রাসা ইয়ানল্লাই আঁই কিছু মাসে মাসে খরচ গরি। আল্লাহ কি হমাই দিবো না? ইয়ানর উসিলায় আল্লাহ বাড়াই দিবো। কি গরি দিবো? বাড়াই দিবো। ইয়ান ইমানে একিন রাহা ফরিবো। আল্লাহ হদ্দে, "من جاء بالحسنة فله عشر أمثالها।" আঁই আল্লাহর ফথত যারা খরচ গরে, ইতারার খরচর ইয়ানর প্রতিদান আল্লাহ হদ্দে এব্বে হম্মান 10 গুণ। ইন আঁই কোরআন শরীফত্তুন হইদ্দে, এব্বে হম্মান হ গুণ? এব্বে হম্মান হ গুণ? 10 গুণ। আঁর নবী হদ্দে, আল্লাহ, আঁর উম্মতর দানর সওয়াব আরো বাড়াই দঅ না। আল্লাহ আয়াত আরুগ্গো নাজিল গরি হদ্দে, নবী, অনর উম্মতর দানর সওয়াব একে 700 গুণ। একে 700 গুণ। ই মনে রাইক্কো। এক্কান জিনিস খিয়াল রাইবান। এক্কান জিনিস খিয়াল রাইবান। বিশ্বাস ইয়ান ইদে আঁরার মূল সম্পদ। বিশ্বাস ইয়ান দিয়েরে অনে অর্জন গরিত ফারিবান দে। বিশ্বাস ন থাইলে হনো কিছুর দাম। নামাজ ফরির কিন্তু বিশ্বাস ইয়ান নাই। রোজা রাখির কিন্তু বিশ্বাস নাই। হজ গইত্তাম গেলাম, বিশ্বাস নাই। বিশ্বাস ছাড়া এগিনর হনো দাম। এতল্লাই প্রত্যেক হামর আগদি বিশ্বাস লাগিব। আল্লাহ হইয়ে দে, ফইল্লে হইয়ে দে 10 গুণ। ফইল্লে হইয়ে দে হ গুণ? 10 গুণ। ইয়ান আঁর নবী যেত্তে হদ্দে, আল্লাহ, আঁর উম্মতরে বাড়াই দও না। আল্লাহ হদ্দে, যঅ, অনর উম্মতে যিবা দান গরিবো, উগ্গো টিঁয়া দান গরিলে আঁই আল্লাহ ইবার বদলা 700 গুণ দান গরিম। 600 গুণ। নবী হদ্দে, আল্লাহ, আরো এক্কানা বাড়াই দও না। আঁর নবীর মন ন ভরের দে উম্মতল্লাই। উম্মতল্লাই আরো এক্কানা দও না, আরো এক্কানা দও না। নবী হদ্দে, আল্লাহ, আরো এক্কানা বাড়াই দও না। আল্লাহ হদ্দে, والله يضاعف لمن يشاء। ও নবী, 10 গুণ, 700 গুণ, এগিন আঁই আল্লাহ এক্কান ঘোষণা দি দেরি, আঁই আল্লাহ যারে ফছন্দ গরিগম, আঁই আল্লাহ বান্দা ইবারে যা দান গরিবো তাত্তুন 600 গুণ বাড়াই দিয়ুম, আঁই আল্লাহ জানি। বড় গরি হঅ, সুবহানাল্লাহ। আখেরাতত তো দিবো, এডে দুনিয়াত নগদ দিবো দে, নগদ। নগদ, নগদ। বিশ্বাস লাগের না? হাজার হাজার প্রমাণ আছে। হযরতে মৌলা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা আনহু, মা ফাতেমা এদ্দিন হদ্দে, ও হাসান হোসাইনর বাপ, আঁত্তু উগ্গা আনার খাইতাম মনে হদ্দে। আঁই হনদিনে মরি যাইগই, অসুখ বিসুখ, যে হনো মুহূর্তে মরি যাইয়ুম বই, আঁত্তু উগ্গা আনার খাইতাম মনে হর, আঁরে উগ্গা আনার খাবাও না। হযরত আলীত্তুন টিঁয়া নাই, একজনত্তুন টিঁয়া গোয়ালাত গরি লই বাজারত যাই, সুন্দর চাই উগ্গা ফোয়ানা চাই আনার লই, বিবিরে খাবাইবাল্লাই। ইবা লই আইস্তে রাস্তাত হদ্দুর আইস্যি, রাস্তার ডোদি এডে অসুইক্কে বেয়ারাইম্মা মানুষ উগ্গো লড়ি চড়ি ন ফারের। ইবা রাস্তার ডোদি ফরি রইয়ে, ইবা খোঁয়ার। হযরত আলী আইস্তে ইবারে দেখি আতিক্কে ইবার ডত বইস্যে, কিরে অ ভাই, খোঁয়ার কে? হদ্দে আঁই বেয়ারামল্লা লড়ি ন ফারির দে। তই হদ্দে তোঁয়ার আতত তো উবার ফোয়ানা আনার দেহা যার। আঁরে এক্কানা আনার খাবাও না। আঁরে এক্কানা আনার খাবাও না। তা আনার ইবা লইয়ে দে কাল্লাই? বিবিল্লাই হঅ না। আনার লইয়ে দে কাল্লাই? বিবিল্লাই। হযরত আলী চিন্তাত ফরি গিয়ে, এহন কি বিবিরে আনার খাবাইয়ুম, নাকি আল্লাহর বান্দারে আনার খাবাইয়ুম? আনার ইবা ফাতেমারে খাবাইলে ফাতেমা খুশি অইবো, আল্লাহর বান্দা ইবারে খাবাইলে তো আল্লাহ খুশি অইবো। হযরত আলী দেরি ন গরে, আর একজনত্তুন অলাত গরি কিন্নে দে আনার, ইবা ওই অসুইক্কা মানুষ ইবারে নিজের আতে বই ছিলি ছিলি আনার ইবা গুড়াব্বুয়া হাবাই, হাইল্লা আতে ঘরত যাই, মুখখান হালা গরি, মনগার ভার গরি রুমর ভিতর যাই শুই রইয়ে। মা ফাতেমা হদ্দে, কি ব্যাপার, মন ভার কা, চেহারা হালা কা? হদ্দে, নাইত্তার কিছু হইত ন ফাইরগিয়ুম, ন মাইত্তো, আঁত্তুন গম ন লার। হদ্দে, অসুবিধা নাই, আঁল্লাই আনার আনিত ন ফাইল্লেও সমস্যা নাই, আঁই খুশি আছি। এদ্দুরত কিছুক্ষণ সময় অতিবাহিত। আঁর নবীর দরবারত সাহাবায়ে কেরাম বই নবীর মজলিস চলের। হঠাৎ গরি জিব্রাইল আল্লাহর পক্ষত্তুন আইস্যি। আঁর নবীর দরবারত জিব্রাইল আইগিয়ে গই। নবীয়ে জিব্রাইলর মিক্কে টারি চার। জিব্রাইলর আতত এক্কান সোনালি রেকাবি, জান্নাতি এক্কান ট্রে, এক্কান রেকাবি, এক্কান উঅরদি লাল হঅর দি ঢাকা ট্রেগান জিব্রাইল লই আইস্যি। ইয়া রাসূলুল্লাহ, এই ট্রে ইয়ান অনর হাছে আল্লায় জান্নাতত্তুন ফাটাইয়ে দে, আল্লায় হইয়ে দে, এই ট্রে ইয়ান অনর আলীর হাছে ফাটাই দিবাল্লাই। হার হাছে? আলীর হাছে। তো আঁর নবী হদ্দে, আচ্ছা ঠিক আছে, আল্লায় ফাটাইয়ে আলীল্লাই, এডে আঁই বাকি ইন চিন্তা গরি লাভ কি? এদ্দুরত আঁর নবী সাহাবী হযরতে জাবের রাদিয়াল্লাহু তাআলা আনহুরে হদ্দে, জাবের, এই ট্রে ইয়ান এদ্দুরত ল, লইয়েরে আলীর ঘরত দিয়ো। সাহাবী অল কি অই, এডে কি আছে ন আছে কিচ্ছু ন দেখে। হযরত আলী অদে ট্রে ইয়ান এনগরি লই ঢাকনাআলা লইয়েরে যার। যাইতে যাইতে হদ্দুর গেইয়েরে আতিক্কে মনত খেয়াল আইস্যে দে, ইন কি হনে জানে? ইন কি হনে জানে কি ফাটাইয়ে আল্লায়? এন হইয়েরে এনগরি আলগাই চাদ্দে ফোয়ানা ফোয়ানা আনার। ফোয়ানা ফোয়ানা জান্নাতি আনার। হযরতে জাবেরে দেখি লোভ সামালি ন ফারে। এত্তুন উগ্গো আনার এনগরি লই ফেজত খুসি ফেলাইয়ে। হাইতে মনে হর দে। আনার উগ্গো ফেজত খুসি লই গোডাগান অদে লইয়েরে মা ফাতেমার ঘরত গেইয়ে, দুয়ারগানদি যাইয়েরে বাড়ি টাড়ি মারিগিয়ে, দরজা খুলি দিয়ে। এহন খুলি দিয়েরে হযরত আলী আইস্যে। কি ব্যাপার? হযরত জাবেরে হদ্দে, রসুলে ফাটাইয়ে দে ইয়ান তোঁয়াল্লাই, আল্লায় বলে তোঁয়াল্লাই ফাটাইয়ে দে, বড় গরি হও সুবহানাল্লাহ। টেঁয়াগান হযরত জাবেরর আতত ধরা, উঅরদি লাল হোয়ারগান এনগরি সরাই, হযরত আলী এডে গনা শুরু গরি। কি গরেদ্দে? ইবা আলী মুশকিল কুশা। হযরত আলী গনি চার, গনি দেখেদ্দে এডে নউয়ো আনার, হউয়ো? নউয়ো। আবার গনি চার, এডে দেখেদ্দে নউয়ো। দুইবার তিনবার গনি নউয়ো যেত্তে দেইক্যে, হোয়ারগান ঢাকি দি হদ্দে, জাবের, এগুন আঁল্লাই নয়, এগুন অইন্য হনো কিয়াল্লাই লই যঅ গই। হযরতে জাবেরে হদ্দে, নয়, নয়, আঁরে রসুলে ফাটাইয়ে দে অনর হাছে, জিব্রাইলে হইয়ে দে এগুন অনল্লাই ফাটাইয়ে। উন অনল্লাই, আঁসা আঁসা অনল্লাই, আবার আর হন অইবো? হযরতে জাবেরে যেত্তে ইভাবে জোর গরি হর, হযরতে আলী হদ্দে, ও জাবের, আল্লায় তো কোরআন শরীফত মিছা হতা হনোদিন ন হয়। আল্লায় যিয়ান হইয়ে ইয়ান তো আঁসা হইয়ে। আল্লায় হইয়ে দে, من جاء بالحسنة فله عشر أمثالها। আল্লাল্লাই যিবে 1 টিঁয়া খরচ গরিবো, ইবারে আল্লায় 10 গুণ দিবো। ও জাবের, আল্লার ভান্ডারত তো হনো হমি নাই। আঁই উগ্গো আনার দান গইর্গি দে, আল্লায় যদি দে দে অয় 10 আনার দিবো, ভান্ডারত তো হমি নাই, উগ্গো হম কা? যে আল্লায় নউয়ো ফাটাইতে কি আল্লায় 10 ফাটাই ন ফাইত্তো? তে এডে উগ্গো হম কা? ইন আঁল্লাই ন। কারণ আঁই ওডে দেতে হম ন দি, এডে উগ্গো বরাবর দি। তে আঁরে হউয়ো দিবো? 10 বরাবর দিবো, এডে উগ্গো হম কা? ইন আঁল্লাই ন। হযরত জাবেরে মুচকি হাসি, হোঁরত্তুন উগ্গো বাইর গরি দি হদ্দে, আলী রে, আঁত্তুন বেশি আজ্জু লাইগ্গিল দে উগ্গো হাইবাল্লাই, এতাল্লাই এডে লুকাই রাইক্যিলাম। হযরত আলী হাসি হদ্দে, জাবের, ইবা তুঁই হঅ গই, বড় গরি হঅ সুবহানাল্লাহ। ইন নগদ, নগদ, নগদ। ইমান যদি মজবুত অই দে অয়, আল্লার ফথত খরচ গরি চঅ, নগদ ফাইবা দে, নগদ। আল্লাহ ইমান বিশ্বাস রাখিবার তৌফিক দান গরো। আমিন।